หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรม แสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยพระเถรานุเถระ พระครูบาอาจ๋ารย์ พระสงฆ์องค์เณร แล้วก็ขอนมัสการไหว้สาท่านอาจ๋ารย์ มหาสมชาติ ชาตะปัญโญ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ตุ๊ลุงนอนตรง หลวงลุงตวยเน่อ หลวงลุงยองเฮาเนาะ แล้วก็สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่ม ป้อลุงหนาน ป้อน้อยหนุ่มผาจ้อตวย พร้อมกั๋นนี้อาตมาภาพก็ขอความผาสุกความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ก็ปิ๊กมาปะกับคณะศรัทธาญาติโยม เหมือนเช่นเกย ตั้งแต่เวลาบ่าย 3 โมงเถิง 5 โมงแลง โดยมีเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายการ รายการนี้ ออกอากาศตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ พิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณ ตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 9 กรกฎาคม พุทธศักราช 2567 เดือน 10 เหนือ เดือน 8 ใต้ ออกมานี่ 4 ค่ำ พร่ำว่าเป๋นวันอังคาร เอา วันนี้นี่ยุ่งเน่อ วันนี้นะ วันก็เป๋นวันผีหัวหลวง นอนป๋ายตี๋นตากแดด ซ้ำบ่ปอมาเป๋นวันเสียประจ๋ำเดือนเหีย งี้ 60 เสียอังคารวันเดียว โอ้ วันนี้ตึงใจ๊ก๋านบ่ได้ด้วยประก๋านทั้งปวง วันนี้ใจ๊ก๋านบ่ได้ด้วยประก๋านทั้งปวงเน่อ มุ่ยสะลุ่ยกุ้ย ใจ๊ก๋านบ่ได้ละ มุ่ยสะลุ่ยกุ้ยไปหมด ยังก็ครับ ใจ๊ก๋านบ่ได้ ก็มันเป๋นวันบ่ดี วันฤกษ์มันก็เป๋นวันผีหัวหลวง เปิ้นว่านอนป๋ายตี๋นตากแดด ถ้า เปิ้นนอนเดินต่อบ่ได้ เสียก้า วันบ่าใจ๊ ในฤกษ์นั้นเปิ้นบอกว่านอนป๋ายตี๋นตากแดดก็คือมันบ่ดี จื้อมันตึงออกแล้วว่านอนป๋ายตี๋นตากแดด แล้ววันพูกนี่เหรอ ผีแวดล้อมป๋องเอา ดู จะไปได้ก็วันผัดเปิ้นเน่อ ลงเฮือสะเปาไปกา เนาะ อันนี้ต๋ามโฉลกของวันต่างๆ อาตมาภาพก็เอามาอู้มาจ๋าศรัทธาญาติโยม บางเตื้อละเอกละอ่อนถามว่า วันไหนดี เฮาจะทำอันนั้นดีก่อ จะไปได้วันผัดเปิ้นเน่อ 6 ค่ำ ลงเฮือสำเปาไปกา วันนี้นอนป๋ายตี๋นตากแดด วันพูกผีแวดล้อมป๋องเอา ก็มันตึงบ่ดีละ ก็วันตี้จะทำก๋านอะหยังก็มันบ่เหมาะบ่ควร แล้วก็ศรัทธาญาติโยม วันนี้ก็ ถ้านับจากวันพูกนี้ไปก็เหลือ 11 วันได้เน่อ ก็จะเป๋นเทศกาลสำคัญของศาสนาพุทธเฮา นั่นก็คือวันเข้าพรรษา วันเข้าพรรษานี่ก็ทั้งเข้าพรรษาของศรัทธาจาวบ้าน แล้วก็เข้าพรรษาของพระสงฆ์องค์เณร เข้าพรรษาของปี้น้องจาวบ้านก็คือว่าปี้น้องจาวบ้านเฮา ศรัทธาสาธุชนเฮาก็จะได้อาบน้ำฟังธรรมกั๋น จะได้มีโอกาสฟังเตสน์ฟังธรรม บางวัดบางวาก็จะมีคณะธรรมทูต บางวัดบางวาก็จะมีธรรมะสัญจร มีรถด่วนขบวนพิเศษ เปื้อว่าเผยแพร่ธรรม เปื้อว่าเผยแพร่ธรรมสู่ศรัทธาญาติโยมในช่วงเข้าพรรษา โครงก๋านพรรษาสัมพันธ์ พระสงฆ์องค์เจ้า ภิกษุสามเณร ก็บ่ได้ไปค้างอ้างแรมวัดอื่น แต่ถ้าจ๋ำเป๋นก็ต้องสันตหกรณี ถ้าจ๋ำเป๋นแต๊ๆ ก็ต้องสันตหกรณี หื้อว่าจงใจ๋มาจะปิ๊กมา 7 วันเนี่ยจะปิ๊กมา ไป 2 คืน 3 คืน เฮาก็ตี๋ว่าเฮาขอภายใน 7 วันเนี่ย ก็จะสันตหกรณีว่าจงใจ๋จะปิ๊กมาภายใน 7 วัน อันนี้ก็ถือว่าพรรษาบ่ขาด พรรษาบ่ขาด พระเณรเฮาก็สันตหกรณีไป แต่ถ้าเป๋นกรณีอาพาธ กรณีตี้ป่วยหนัก บ่สามารถตี้จะมายืนยันต๋นตั๋ว ก็หื้อเอาผ้าจีวร หรือว่าผ้าสังฆาฏิ มายืนยันไว้ เอามาวางต่อหน้าสารูปพระพุทธเจ้า สารูปพระเจ้า หรือว่าเอาผ้าจีวรนั้นน่ะมาเป๋นสักขีพยานหื้อแด่ต้านเจ้าอาวาสวัดนั้น ว่า โอ้ ต๋อนนี้เณรองค์นี้ป่วยเน่อ พระองค์นี้ป่วยอาพาธ พระองค์นี้ป่วย เณรองค์นี้ป่วยเน่อ ยังมีโฮงยาอยู่ ขอเอาผ้ามาเป๋นสักขีพยานเขาว่า เขาได้มาสันตหกรณี ตุ๊เจ้าเปิ้นก็พิจารณา เปิ้นก็อนุญาตป๋งป๋อน เอาจ๋นกว่าจะหาย นี่ มันมีอย่างอี้ลอ ศรัทธาญาติโยม อันนี้คือช่วงของเข้าพรรษา แล้วก็ศรัทธาญาติโยมก็จะได้มีโอกาสฟังน้ำฟังธรรม มีกิจกรรม ตังวัดตังวา สวดมนต์ นั่งกรรมฐานสมาธิ นี่ศรัทธาญาติโยม อันนี้ก็อู้กับศรัทธาญาติโยมเน่อ เหลือเวลาแหม 11 วันต้านะ ก็จะเถิงเทศกาลเข้าพรรษาละ วันตี้ 20 เป๋นวันอาสาฬหปู๋จา เป๋นวันเข้าพรรษาของศรัทธาจาวบ้าน ศรัทธาจาวบ้านก็จะได้มาใส่บาตรญาติปกตานขันข้าวตี้วัดวาอาราม ฟังเตสน์ฟังธรรมกั๋น สวดมนต์ นั่งสมาธิกรรมฐานกั๋น วันตี้ 20 ก็จะเป๋นวันตี้พระสงฆ์องค์เจ้า ภิกษุสามเณร จะได้อธิษฐานปราวนาเข้าพรรษา อย่าไปเป๋นวันปราวนาเข้าพรรษา ไปจ๋นเถิง 3 เดือน 3 เดือน ก็จะไปออกพรรษาเอาปี๋นี้ก็ตรงกับ 17 ตุลาคม 17 ตุลาคม 18 ก็ตักบาตรเตโวโรหณะ วันตี้ตักบาตรเตโวโรหณะก็จะลวดเป๋นเทศกาลแห่งก๋านตานกฐิน เนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งไว้แบบล่วงหน้าเลยนะ 18 ก็จะเป๋นก๋านตักบาตรเตโวโรหณะ ต๋ามทุกวัดทุกวา แล้วก็จะเป๋นก๋านเทศกาลทอดกฐินสามัคคี ตั้งแต่วันตี้ 18 นั้นเป๋นต้นไป จ๋นไปเถิง 15 พฤศจิกายน ก็คือวันเดือนยี่เป็ง ก็จบในเทศกาลก๋านกฐิน เทศกาลทอดกฐิน ก็คือวันเดือนยี่เป็งนะ วันเดือนยี่เป็งเนาะ วันนี้อาตมาภาพจะเอากำบ่าเก่ามาเล่าหื้อศรัทธาญาติโยม กำบ่าเก่านี้เปิ้นว่าอย่างอี้ ถอกขี้ถอกเยี่ยว เถิงจะได้ดี ขอสุมาอภัยญาติโยม ตี้อาตมาต้องใจ๊กำอย่างอี้ มันเป๋นกำบ่าเก่าโบราณ เปิ้นว่าไว้ ถอกขี้ถอกเยี่ยวแล้วจะได้ดี กำว่าถอกขี้ถอกเยี่ยวในตี้นี้ มันแปลว่า ใผตี้จะเฮียนศิลปะวิชา ใผตี้จะเฮียนกับครูบาอาจ๋ารย์ ใผจะอุปถัมภ์อุปัฏฐากครูบาอาจ๋ารย์ สมัยตะก่อนนี้ ถ้าจะมาบวช ต้องเป๋นขะโยมก่อน ต้องเป๋นขะโยม อยู่กับครูบาตุ๊หลวง จะต้องได้ถอกขี้ถอกเยี่ยว ตี้อาตมาว่าไปตะกี้ ก็คือว่า ต้องอุปถัมภ์อุปัฏฐากครูบาอาจ๋ารย์ เอากระโถนสิ่งโสโครก เอากระโถนเนี่ยไปขว้างไปล้าง หื้อครูบาอาจ๋ารย์ อุปถัมภ์อุปัฏฐากน้ำฉันน้ำใจ๊ น้ำฉันน้ำใจ๊ จ๋นไปเถิงสุมาเต๊อะ กระโถนขี้กระโถนเยี่ยว เอาไปถอกไปเทหื้อครูบาอาจ๋ารย์ ล้างแล้วเอามา กระโถนน้ำลาย กระโถนน้ำหมาก กระโถนสารพัดกระโถน อยู่ในขะโยมนั้นนะ แล้วก็ฮับใจ๊พระน้อย เป๋นขะโยมฮับใจ๊พระน้อย โอ้ ใจ๊ไหนได้หั้น ต้องหมั่น ต้องขยันหมั่นเพียร เปิ้นหันว่าขยันหมั่นเพียรแล้วบ่ เก่งบ่ดื้อบ่ด้าน ว่าง่ายสอนง่าย เปิ้นหันจับต๋าแล้ว โอ้ ไอ้นี่ถอกขี้ถอกเยี่ยวครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ได้ฮัก เปิ้นจะบวชหื้อ ไปบอกป้อแม่จะบวชแล้ว อย่างอี้จะบวชละ คิงเก่ง มึงเก่ง อย่างอี้เป๋นต้น จะต้องเฮียนตั้งแต่กำไหว้พระเจ้า อะระหังสัมมาสัมพุทโธ นะโมตัสสะภะคะวะโต อิติปิโสภะคะวา เฮียนจ๋นได้ก่อน ก็คือว่าเฮียนเอาจ๋นช่ำชองก่อน ครูบาอาจ๋ารย์ว่าอย่างใดหื้อตวยต๋ามอย่างอั้น ครูบาอาจ๋ารย์ว่าแล้วเป๋นแล้ว หื้อเป๋นคนว่าง่ายสอนง่าย ลูกเจ๊า เปิ้นว่าอยู่อยู่ เปิ้นว่าไปไป อุปถัมภ์อุปัฏฐาก น้ำฉันน้ำใจ๊ น้ำชงน้ำชา เนี่ย เปิ้นว่าอุปถัมภ์อุปัฏฐาก เปิ้นหันว่า โอ้ ไอ้นี่เก่งขนาด บ่ปิ๊ปาก บ่เอ๊าะบ่แอะ เปิ้นบอกหยังหื้อฟัง เฮียนก็เก่ง ใจ๊ก็ได้ ใจ๊ก็ได้ ใจ๊ไปนั่นเน่อ สมัยก่อนนี่เป๋นขะโยมนี่ใจ๊ขนาดนะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์แต่ละองค์ ตี้เปิ้นยังมีชีวิตอยู่ก็ดี ตี้เปิ้นบ่มีชีวิตก็ดี ตี้เป๋นครูบาอาจ๋ารย์ผู้ตี้เฮาเคารพนับถือ มาตั้งแต่อดีตจ๋นมาเถิงปัจจุบันเนี่ย ครูบาอาจ๋ารย์ตังหลายแหล่เนี่ย ผ่านสะปะ เรียกว่าผ่านสะปะ ผ่านไม้แส้ ผ่านก๋านถอกขี้ถอกเยี่ยว อย่างตี้อาตมาว่าตะเกียะ ถอกขี้ถอกเยี่ยวครูบาอาจ๋ารย์ ไปจ๋นเถิงว่าก๋านใจ๊ก๋านสอย อะหยังต่างๆ ใจ๊ไหนได้หั้น จ๋นเปิ้นไว้เนื้อเจื้อใจ๋ สวดมนต์ก็เก่ง เตสน์ธรรมก็เก่ง เปิ้นหันแล้ว เปิ้นหันว่า โอ้ คนนี้บ่ดื้อบ่ด้าน ว่าหยังเป๋นหั้น เปิ้นก็จะจัดก๋านบวชหื้อ บวชหื้อแล้ว ก็เป๋นตี้ฮักของศรัทธา บ่ดื้อด้านต่อศรัทธา นับถือคนเฒ่าคนแก่ บ่เอะอะมะเถิ่งต่อคนเฒ่าคนแก่ เวลาเปิ้นมาวัด มีใจ๋อบอ้อมอารีต่อสัตว์ตังหลาย เปิ้นหันเปิ้นก็เพิ่มความเอ็นดูหื้อ เพิ่มความเอ็นดู ตุ๊หลวงเปิ้นก็บวชหื้อ บวชหื้อแล้วก็เป๋นขวัญใจ๋ของตุ๊เจ้าพระเณร เป๋นขวัญใจ๋ของศรัทธา ป้อออกแม่ออก เตสน์ธรรม โอ้ วันศีล ศรัทธาญาติโยม คนเฒ่าคนแก่ม่วนเตสน์ธรรม สวดมนต์ก็เก่ง อะหยังก็เก่ง คือก๋านฝึกฝนอบรม บ่มนิสัย ก๋านอบรมบ่มนิสัย ก๋านอบรมจิตใจ๋ มันซึมซับมาตั้งแต่เป๋นขะโยม แต่ก่อนนี้ เปิ้นตึงว่า หัวบ่โน กำโบราณนี่แหมกำนะ หัวบ่โน บ่มีความอด บ่ได้ตดใส่ผ้าเหลือง หัวบ่โน บ่มีความอด ตึงบ่ได้ตดใส่ผ้าเหลือง จะบวชมันต้องผ่านอุปสรรคต่างๆ ก่อน ตุ๊เจ้าพระนายสมัยก่อนบ่ใจ้อู้แบบ โอ้ บ่ใจ้ว่าโอบอ้อมอารีใผ ปากว่าก็มือถึง ปากว่าก็ตี๋นถึง สมัยแต่ก่อน เตียวบ่ก้มหัวระวังเต๊อะ ตันกันยูก็กันยูขว้าง ตันกระโถนก็กระโถนขว้าง ต้องเคารพนอบน้อม หันครูบาอาจ๋ารย์ ก้มลง เตียวยอบพินอบพิเทา เปิ้นฝึกนะ ฝึกก๋านเป๋นขะโยมเนี่ย เริ่มต้นตั้งแต่เป๋นขะโยม กำว่าขะโยมในตี้นี้ก็คือเด็กวัด ถ้าจะมาแปลเป๋นภาษาภาคกลาง ภาษาไทยกลาง เปิ้นว่าเด็กวัด ไอ้เด็กวัด หรือว่าขะโยม สะพ่องนี่ฮู้กว่าเฮาก่อน อ๋อ ท่านรูปนี้นะ พอเป๋นเด็กก็เข้าวัดมาเป๋นโยม อันบ่ใจ้อะ เปิ้นบ่ฮ้องว่าเป๋นโยม บ้านเฮาฮ้องว่าขะโยม โอ้ ท่านองค์นี้ ท่านเก่ง ท่านเป๋นโยมมาตั้งแต่เด็กๆ แปลบ่ถูกอะ เออ แปลบ่ถูก เป๋นเด็กวัด พอโตมาหน่อยก็เข้ามาเป๋นเด็กวัด แล้วก็ได้กี่ปี๋ก็มาบวช อย่างอี้จะถูก มาเป๋นโยมแล้วก็มาบวชเป๋นพระ แล้วก็บวชเป๋นตุ๊ เพราะว่าภาษาเมืองเฮานี่ คนเมืองเฮานี่ ฮ้องเณรว่าพระ ฮ้องพระว่าตุ๊ เออ ถ้าสิกจากพระ สิกจากสามเณร บ้านเฮาฮ้องน้อย ภาษาอีสานฮ้องเสียง เออ ภาษาอีสานฮ้องเสียง บ้านเฮาฮ้องน้อย ถ้าว่าสิกเป๋นตุ๊เจ้า สิกไปเป๋นหนาน เออ ตุ๊เจ้าสิกไปเป๋นหนาน ถ้าได้เป๋นเจ้าอาวาส อยู่กี่ปี๋ก็จ้างเป๋นเจ้าอาวาส สิกออกไปเปิ้นฮ้องหนานหลวง เพราะมันเป๋นตุ๊หลวงมาก่อน เปิ้นฮ้องหนานหลวง นั่น ถ้าว่าธรรมดานี่ก็สิกมาก็เป๋นหนานน้อย เพราะบ่ได้เป๋นตุ๊หลวง เป๋นตุ๊น้อย อันนี้สมัยก่อนนี่เป๋นอี้ เอ แล้วเฮาก็มางึดนะเนาะ ถ้าสามเณรีกับภิกษุณีสิกนะ เฮาฮ้องเขาใหญ่ฮะ เออ สามเณรีก็คือสามเณรแม่ญิง กับภิกษุณีตุ๊เจ้าแม่ญิง ถ้าเขาสิกไปเนี่ย อันสามเณรีกับภิกษุณีสิกไปเนี่ย จะฮ้องเขาว่าใหญ่ อี่น้อย อี่หนาน ว่าใจ้กะหา เออ เพราะน้อยหนานก็เป๋นของป้อจายเนาะ หื้อฮ้องเขาว่าใดนี่กะเนาะ อันนี้ก็ สมัยตะก่อน ต้องไปฝากตั๋วกับครูบาอาจ๋ารย์ ป้อแม่ต้องนำไปฝากไว้กับครูบาอาจ๋ารย์ เออ ครูบาอาจ๋ารย์จะฟ้องเอา ครูบาอาจ๋ารย์จะด่าจะตี๋อย่างใดก็จ้างเต๊อะ เพราะว่าเป๋นลูก เป๋นลูกศิษย์ บางคนฮ้องว่าลูกศิก แต่ถ้าจะหื้อถูกก็หื้อว่าลูกศิษย์ บ่ใจ้ลูกศิก บางท่านเอาลูกศิกท่าน ถ้าจะหื้อถูกใจ๊กำว่าลูกศิษย์ จะว่าลูกก็แม่น ลูกใครไม่สำคัญ ศิษย์ของฉันนั้นคือลูก ตั้งใจหมายพันผูก หวังให้ลูกเป็นคนดี ลูกศิษย์ลูกหาอยู่กับครูบาอาจ๋ารย์ ผิดไปก็เป๋นหน้าตี้ของตุ๊หลวงเจ้าวัดตี้จะต้องจัดก๋าน อันใดตี้ไกล่เกลี่ยได้ก็ไกล่เกลี่ย อันใดไกล่เกลี่ยมันรุนแรงไปว่าอย่างใดก็บ่ฟัง ก็ต้องลงมือลงไม้หนัก เออ ต้องลงไม้หนัก ก็ไกล่เกลี่ยบ่ได้ก็ต้องด่า เมื่อด่าแล้ว ยังเอาแหมอยู่ ยังทำผิดแหมอยู่ ก็ต้องลงไม้แต๊ๆ ละ ไม้แส้ ไม้เรียวเนี่ย ไม้แส้ เออ นั่นนะ อย่างสมัยบ่าเดี่ยวนี้ส่วนมาก เอามาป๋งไว้กับตุ๊เจ้า แต่ว่า ถ้าหากตุ๊เจ้าจะว่าหยังไปนักบ่ได้ ป้อแม่ก็ยังมาโอ่มานี่อยู่ มาโอ่มาป๋องเอาอยู่ อาตมาบ่เอาเลยเหรอ อาตมาว่าใส่หน้าหลายคนละ โจ๊ะโละมา ขอฝากเป๋นลูกศิษย์ลูกหาเน่อ ถ้าผิดหยังบ่ต้องด่าเน่อ ผิดหยังจะไปด่ามันเน่อ หื้อใจ๋ดีกับมัน โตะเอาจะไปด่าเน่อ ถ้าว่าหยังบ่ได้นะ เจ้าบ่ใจ้คนเหมือนเปิ้น ผมบ่ใจ้คนเหมือนเปิ้น เอาอันล้ำเหลือก็เอาปิ๊กไปไป บ่ต้องเอามาไว้วัดนี่ บ่ฮับ มาอยู่วัดก็เป๋นหน้าตี้ของตุ๊หลวง เป๋นหน้าตี้ของพระเณร ตี้จะอบรมสั่งสอน อันเนี้ย ปากหยังก็บ่ได้ จะไปว่าอั้นว่าอี้หื้อมันเน่อ มันเป๋นคนอย่างอั้นนะ อดเอาเน่อ ต้านเขาเป๋นคนใหญ่ละ จะไปด่า จะไปตี๋เน่อ เฮาก็บอกว่า เออ ถ้าอย่างอั้นก็บ่ต้องเอามาอยู่วัด เอาไปคุม ขนาดโยมเขาเอามาฝากแล้วยังฝากฝังว่าจะไปเยียะหยัง จะไปด่าไปตี๋ เอาปิ๊กไปเต๊อะ ถ้าเอามาไว้วัดนี่ เฮาบ่ฮับ หลายคน หลายคนละละอ่อน ถ้ามาเสนออี้กับเฮา เฮาตึงบ่เอา ไปเต๊อะ ไปตางใดก็ไป จะเอาไปฝากวัดอื่นก็ต๋ามเรื่องเต๊อะ แต่ตี้นี่เฮาบ่เอา ถ้าว่า ต้านผิดนี่ ผิดอย่างใดก็ว่าเน่อ ผิดก็ว่าต๋ามผิด ถูกก็ว่าต๋ามถูก ต๋ามใจ๋ต้านเต๊อะ เฮาจะดูต้างตี้จะควบคุมละอ่อน ผิดเฮาก็ไกล่เกลี่ย ผิดนักเฮาก็ด่า นักเกินไปมันก็จ๋ำเป๋นต้องว่า ต้องลงไม้พ่อง ในฐานตี้เป๋นลูกศิษย์เฮา ต้านสวก บ่ฮักละอ่อน มันบ่ใจ้ ก็ย้อนฮักนั่นนะ ย้อนฮักเปื้อหื้อใค่หื้อเขาได้ดีนั่นนะ เมื่อเขามาอยู่กับเฮา เฮาก็ฮัก อันนี้ศรัทธาญาติโยม สมัยแต่ก่อนนี่ในก๋านตี้จะเฮียนอะหยังต่างๆ เนี่ย มันต้องถอกขี้ถอกเยี่ยว จะต้องอยู่กับครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์จะต้องหันแววเหียก่อน เหมือนนักร้องเหมือนกั๋น สมัยก่อนนะ นักร้องเนี่ยจะต้องมีความมานะอดทนเนี่ยก่อน แบกก๋องกา อะหยังกา อุปถัมภ์อุปถากนักร้องรุ่นพี่เหียก่อน เปิ้นหันว่า มันบ่ดื้อ มันบ่ลึง ว่าง่าย อบรมง่าย ถ้าเปิ้นหันแวว เปิ้นก็เขียนเพลงหื้อ ลองเอาไปฮ้องก่อน ลองฮ้องแล้วเข้าขั้นแล้วบ่อัด เอาไปอัดแผ่นเสียง อย่างอี้ก็ลูก และสมัยบ่าเดี่ยวนี้ เฮาบ่ใจ้ใค่ว่าเนาะ สมัยบ่าเดี่ยวเฮาบ่ใจ้จะใค่ว่าว่าพระสงฆ์องค์เณรบ่ดีนะ พระสงฆ์องค์เณร พระเณรเฮา เณรเฮา โดยเฉพาะเณรเนี่ย สมัยบ่าเดี่ยวมันบ่ได้อยู่ บ่ได้อบรมกั๋น แต่ว่ามาบวชกั๋น เพราะว่าปิดเทอมแล้วก็มาบวชกั๋น บวชก็เอาไปอยู่ภาค บวชภาคฤดูร้อน อบรมเดือนเดียว แล้วก็บ่ได้บ่มจิตบ่มใจ๋ บ่ได้อบรมบ่มนิสัยกั๋น บ่ได้ถอกขี้ถอกเยี่ยวอย่างอาตมาว่านั่นนะ แล้วเวลามาบวชบางทีก็ โอ้ บางต๋นก็ปานปอนบ่จ้าง บางต๋นหันศรัทธามาโล่น ปานปอนบ่จ้าง บางทีเปิ้นถาม สามเณรมีศีลกี่ข้อ บ่ฮู้ สมัยแต่ก่อนเปิ้นเหียสอบสิกขาบทเหียก่อน ฮู้ ศีลของสามเณรมีกี่ข้อ ศีลของอุบาสกอุบาสิกามีกี่ข้อ ศีลแม่ชีมีกี่ข้อ ศีลตุ๊เจ้ามีกี่ข้อ อ้าว ถามปุ๊บก็หื้อมันได้ปั๊บ บ่าเดี่ยวนี้สามเณรส่วนมากบ่ได้ บ่ฮู้ เฮาลองถามเต๊อะ เฮาลองถามเขาเต๊อะ บ่าเดี่ยวถามว่าสามเณรมีศีลกี่ข้อ ลุกลิกหัวมนแกวด เอา อย่างเอี้ย มันก็ทำหื้อต่างศาสนามาโจมตี๋เฮาว่า โอ้ บ่าเดี่ยวนี้ตังเฮาอ่อนนะ อ่อนอย่างนักทีเดียว บางทีเปิ้นก็มาล่อนะ ล่อสามเณรน่ะ สามเณรมีศีลกี่ข้อ ไม่รู้ครับ สมัยแต่ก่อนนี่ต้องฮู้ก่อนละ โธ่ บ่ฮู้เปิ้นก็บ่หื้อบวชเตื้อ สามเณรศีล 10 ข้อมีหยัง เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักของเปิ้น เว้นจากก๋านประพฤติผิดในกาม เว้นจากก๋านพูดโป้ปดมดเท็จ เว้นจากก๋านดื่มเหล้า เว้นจากก๋านกิ๋นข้าวแลง เว้นจากก๋านดีดสีตี๋เป่า เว้นจากก๋านทัดดอกไม้ ทาของหอม เว้นจากก๋านนอนสูงกว่าครูบาอาจ๋ารย์ เว้นจากก๋านหยุบเอาเงินทองมาบริโภค อันนี้ก็คือศีล 10 ของสามเณร บางรูปบางองค์เฮาก็ใจ๋หาย แค่เฮาลองถามว่าเณรมีศีลกี่ข้อ บ่ฮู้ครับ เออ ผมบ่เกยฮู้ บางทีเฮาอธิบาย โห เณรมีศีล 10 ข้อก่อกาอาจ๋ารย์ เอ้า แล้วเธอบวชได้อย่างใดอะ บ่ฮู้ครับ ปะ อันมาเจออย่างอี้นี่ก็อิดเน่อเนาะ เจออย่างอี้นี่ก็อิดเหมือนกั๋นนะ นะ พระสงฆ์องค์เณรบางรูปบางองค์ เฮาบ่ได้ว่าตึงหมดนะ บางรูปบางองค์เปิ้นก็ฮู้ บางรูปบางองค์ก็ คือมันบ่ได้ผ่านก๋านเป๋นขะโยม บ่ได้ผ่านไปอยู่กับตุ๊เจ้ามาก่อน สมัยก่อนต้องอยู่กับตุ๊เจ้าอะ เปิ้นตึงใจ๊อะ ตุ๊เจ้าตึงใจ๊อย่างเดียวอะ เฮาเป๋นขะโยมลอ เออ ตุ๊เจ้าตึงใจ๊ เตื้อไปประชุมนายบ้านมา โอ้ เณรขะโยม ต้มชาหื้อต้านหน่อยอะ จ๋ำเป๋นได้ลุกคุยใครคุยใครมาต้มน้ำชา ชงชาถวาย เออ ใจ๊ สมัยก่อน คือเปิ้นก็อบรมหื้อเฮาฮู้ สมัยก่อนนี่มันตึงจะใจ๊นั่นนะ ขะโยม ไปแจกปิ่นโต แจกปิ่นโตแล้วก็กิ๋นข้าวน้ำข้าวแลงบ้านสูแล้วก็มา มาเถิงก็เอาเน่อ สัญญาณระฆัง เฮียนหนังสือเน่อ หรือว่าเข้าสวดมนต์ วันนี้จะสวดมนต์ตี้หน้าวางเน่อ วันนี้จะสวดมนต์ตี้ในวิหาร ไปพร้อมกั๋นเน่อ นั่งเป๋นแถว ตุ๊เจ้านั่งหน้า สามเณรนั่งก๋าง ขะโยมนั่งหลัง สวดมนต์กั๋น สวดมนต์กั๋นแล้วตุ๊หลวงจะหื้อโอวาท เปิ้นว่าประชุม ตุ๊หลวงจะประชุม อันไหนผิด อันไหนถูก ตุ๊หลวงเปิ้นจะชี้แจ๋งว่า วันนี้ขะโยมไปเยียะหยังพ่อง วันนี้พระเณรไปเยียะหยังพ่อง ตุ๊หลวงเปิ้นฮู้ เปิ้นจะบ่ปากเตื้อ เปิ้นเอามาประชุมก๋างตี้ประชุม ก๋านสวด ตี้หน้าวางก็ดี ก๋านตี้ในวิหารก็ดี สวดมนต์แล้ว ตุ๊หลวงขออนุญาตก่อนเนาะ ฟั่งไปเตื้อ ต้านมีประชุมน้อย ประชุมกั๋น เณรไปทำหยังไว้ตี้บ้าน เณรไปเอกปัดใส่จาวบ้านกา เณรต๋นไหนมา เณรเยียะหยังอั้น ขะโยมบ่ทำกิจของขะโยมกา เพราะหยัง เปิ้นจะฮ้องมาถาม ถามแล้วเปิ้นก็อบรมตักเตือน แล้วก็แยกกั๋นไป แยกกั๋นไปแล้วเปิ้นก็ อ้าว ถ้าได้ยินเสียงระฆังสองกำ เฮียนหนังสือเน่อ เป้งเป้งเนี่ยเนาะ ถ้าเสียงระฆังเป้งเป้งละ เอาละ เฮียนหนังสือกั๋นละ ใผจะท่องอะหยังก็ท่องไป ท่องสวดตี้คงค้างไว้กา สะพ่องก็ท่องนักธรรม ทุกกะคือหมวดสองเนี่ย พ่องก็ท่อง ขยมก็ท่อง โยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ นี่นะ ถ้าขยมใหม่นะ ขยมเก่าก็จะเริ่มท่องกำบวชละ ขยมเก่าก็จะเริ่มท่องกำบวชละ ท่องสวดมนต์ตวย กำบวชตวย ถ้าจะได้บวชในเดือน 10 นี่ จะเข้าพรรษานี่ ขยมใหม่ก็เริ่ม โยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ นี่ เฮียนกั๋น สมัยแต่ก่อนกว่าจะเถิง 3 ทุ่ม ศรัทธาญาติโยม ถ้าได้ยินเสียงระฆังบอกเลิกนะ ป๊ด ใจ๋ดีเหมือนได้แก้วได้แหวนกั๋น ใจ๋ดีเหลือได้แก้วได้แหวนกั๋น เพราะหยัง สุมาญาติโยม ขะเยี่ยว บอกซื่อๆ ขะเยี่ยว จะไปคนเดียวก็บ่ได้ ห้องน้ำบ่ใจ้มีอย่างสมัยบ่าเดี่ยว ห้องน้ำในวัดในวาบ่ใจ้มี ถ้าจะออกไปถ่ายเบา ออกไปเยี่ยว ไปในนอกวัดปู้น บ่มีห้องน้ำห้องท่า แล้วกว่าจะขอเณรเขาไปส่ง ไปตุ๊กเป๋นยาก เปิ้นบ่เลิกเฮียนหนังสือ ก็ว่าได้ยินเสียงระฆังเป้งเป้ง โปดโธ่ โธ่ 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 มันตึงเป๋นว่าใจ๋ดีใจ๋บานแต๊เนอะ จะได้เยี่ยว โล่นกั๋นลงกุฏิ ประโจนกั๋นตกคันไดก็มี อันตึงลงเล่ม ลงไล่ติดกั๋นลงคันไดขะเยี่ยว ไปนอกวัดปู้นเน่อ ห้ามใผมาเยี่ยวในวัดเน่อ ตุ๊หลวงเนี่ย ตุ๊หลวงนี่ฮู้หมดอะ สมัยก่อน แม้แต่เปิ้นไปประชุมก็ดี ไปทำธุระบ้านป้อหลวงก็ดี ไปทำธุระบ้านปู่จ๋ารย์ก็ดี ปิ๊กมาเนี่ย ตุ๊หลวงมาผ่อโกมก่อน ผ่อว่า ขี้สายโกมขึ้นเต้าใด ขี้สายโกม เณรเขาเตสน์ธรรม หรือว่าสวดมนต์เต้าใด เฮียนหนังสือก็มาผ่อโกม น้ำมันลงไปเต้าใด ดู ตุ๊หลวงสมัยก่อนเนี่ย ปัด ผ่อขนาดนั้นเลยนะ ผ่อขนาดนั้น เอาบ่เฮียน ได้เฮียนก็ว่าบ่ได้เฮียน เฮียนครับ เฮียนอย่างน้ำมันลง น้ำมันบ่ลงสักหน่อย เพราะบางทีก็ตุ๊หลวงบ่อยู่โล ปากั๋นดับโกม ปากั๋นดับโกม เปิ้นมาผ่อน้ำมันมันลงไปแค่น้อยเดียวอะ แสดงว่าสูบ่เฮียนแม่นก่อ บอกมานะ บ่บอกจะเฆี่ยน จะเฆี่ยนยก จะเฆี่ยนยกหมู่อะ บอกแล้วทำโต้ษเลย วันพูก จากหญ้าเน่อ วันพูก ในฐานตี้ลงโต้ษจุท่าน จุท่าน ฐานตี้จุท่าน บ่ได้เฮียนหนังสือแล้วบอกว่าเฮียน จุท่าน เอาไปทำโต้ษตึงหมู่นั่นนะ เอาต๋าหญ้ากั๋น ปั่นกับคนวาสองวา สมัยแต่ก่อนนี่อย่างอั้นเลยนะ กว่าตี้เฮาจะได้บวช บางคนนี่โสดตาดก๋างหาวเลย เป๋นขยมหาดไปเลย บางคนนี่โสดตาดไปเลยก็มี คือเป๋นขยมหาดไปเลยก็บ่บวชบ่เบิดอะ มันยากสมัยก่อน บางคนปอได้แล้วนะ บางคนปอจบละ เออ มันก็แล้วแต่บุญวาสนานะ สมัยแต่ก่อนเนาะ มาหื้อบ่ดีก็เอาเป๋นขยม บ่ไหว ตุ๊หลวงใจ๊ล้ำไป บางทีก็บ่บวชสักกำก็มี อันตี้ร่างมันได้บวช มันเข้าขย่มเมินมันก็ได้บวช อันตี้มันบ่ได้บวชเนี่ย อยู่จ๋นป้อเฒ่าก่อน อาตมาเข้าขย่ม อายุอาตมาได้ 9 ขวบ ญาติโยมเจื้อก่อ เข้าออก เข้าออก เป๋นขย่ม เพราะหยัง บางทีมัน โอ้ สมัยก่อนมันกระทบกระทั่งกั๋นเนาะ ขย่ม มันก็กระทบกระทั่งกั๋น ตี๋กั๋นพ่อง หยังกั๋นพ่อง ป้อแม่ เออ ไป ออกไป ไล่ออกไป ออกไป เมินมา เมินมาก็ตุ๊หลวงใจ๊ไป ปิ๊กไปเข้าวัดอย่างเก่า อาตมาเข้าออก เข้าออกประมาณหกเจ็ดเตื้อเหมือนกั๋นนะ เป๋นขย่มนี่นะ เข้าวัดออกวัดนี่นะ เข้าวัดออกวัด เข้าขย่มออกขย่มนี่นะ ประมาณ จ๋ำได้ว่าประมาณเจ็ดเตื้อ เออ เพราะว่าหยัง มันสมัยก่อนมันพระเณรก็นัก แล้วบางทีมันก็กระทบกระทั่งกั๋นตวย บางทีมันก็เข้าขย่ม บางทีมันก็ก้ายตวย เออ คิวคิมได้บวชเต๊อะเน่อ พอรุ่นแล้วรุ่นเล่าเปิ้นได้บวช คิงบ่เถิงเวลาเตื้อ ก็เฮาก็มันก็ท้อเนาะ บวชเบิดไป ออก ออกหั้นดีตุ๊หลวงมาไล่ ก๋ำค้อนแส้เข้าบ้านมา ไป ไอ้นี่ เจ้าหลังแตกดีก้า ไป ปิ๊กไปวัด ปิ๊กไป เตื้อกะ เออ เฮาก็บางทีมันก็น้อยใจ๋นะ รุ่นคน รุ่นหลังเข้าไปเป๋นขย่มได้เมินเปิ้นก็บวช ไอ้เฮานี่อยู่เมื่อใดก็บ่ได้คิวเตื้อ นี่ เฮาก็ก้ายเนาะ ก็เฮาออกวัดไปได้เมินตุ๊หลวงมาไล่ติดละ ไม้แส้ ก๋ำไม้แส้เข้าบ้านมาเอาละเน่อ เอาละ ป้อแม่มันใจ้ป๋องเอานี่ ป้อแม่ หือ คิงลักหนีออกวัดกา เนี่ย ด่าเฮาแถมว่า ไปตุ๊มาตวยหา นี่ นี่ ไป ไปเข้าวัด อาหารก๋านกิ๋นสมัยก่อน ศรัทธาญาติโยม พระนัก เณรนัก ขย่มนัก นั่งกิ๋นข้าว มีใผได้นั่งซื่ออะ นั่งสะแกงอะ นั่งเงี่ยงข้างอะ เพราะว่าบ่อั้นเขาบ่ได้นั่งอะ เออ นั่งเงี่ยงข้าง ศรัทธาญาติโยมว่า เออ ตุ๊เจ้ากิ๋นแล้ว ขย่ม เออ ตุ๊เจ้ากิ๋นแล้ว พระน้อยกิ๋นแถม ขย่มมาแอมเหลือก้าหลายถ้วย เออ โห บางทีนี่ สมัยก่อนต้องขอบคุณน้ำป๋ากับป๋ากระป๋องเน่อ ศรัทธาญาติโยม ขอบคุณน้ำป๋ากับป๋ากระป๋อง วันไหนเปิ้นกิ๋นสลากก็ดี เดือนยี่เป็งก็ดี เปิ้นใส่ป๋ากระป๋อง ขย่มได้กิ๋นดีหน่อย ยำป๋ากระป๋อง แล้วขอบคุณน้ำป๋าอย่างใด ยำน้ำป๋า ยำน้ำป๋านะ เฮาถอกน้ำป๋าแล้วก็ซอยพริก ซอยหอมเข้าใส่ เออ ยำน้ำป๋านะ น้ำป๋าบ่ใจ้มีทิพรสพะแลดเนี่ย น้ำป๋ากากุ้ง เกมเหีย เออ น้ำป๋ากากุ้งแดง สมัยก่อนเนาะ ญาติโยมคงจะ หลายท่านคงจะเกยหันละ เออ น้ำปลาตรากุ้งแดงจากสมุทรสาครมาแล้วครับ 2 บาทแลกขวดครับ 2 บาทแลกขวดเนี่ย สมัยก่อนเนาะ กิ๋นแล้วขวดเปล่ามันไปแลก เสี้ยงสตางค์ 2 บาท น้ำป๋ากากุ้งแดง เกมเหีย เอายำนะ เออ เอาพริกเข้าใส่อะ ซอยพริกเข้าใส่อะ อัน ซอยหอมเข้าใส่อะ เตื้อก็บ่มีหยัง ซอยแหลวๆ หอมเข้าใส่ เตื้อกับพริก มีดก็มี หยังก็มี บิด เออ บิด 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 แหลวๆ พริก ยำน้ำป๋านี่นะ เออ ยามยากของขะโยม ของกิ๋นยามยากของขะโยม แต่ศรัทธาญาติโยมแต่ก่อน ขนาดอะ กว่าตี้เฮาจะได้มาเป๋นพระ เป๋นตุ๊เจ้า อาตมาบวชนุ่งขาวห่มขาวอายุ 18 เปิ้นย่อมหื้อบวชเณรเต๊อะนะ ครูบา บวชเลิงบ่ได้เต๊อะบ่เฮ้ย ครูบาเจ้าคำมูล หลวงปู่ชินานุวัตร วัดต้นเผิ้ง บวชขาวเอาแต่กะ มึงอะ อาตมาบวชขาว เตื้อแรกนั้นได้ 3 ปี๋ 3 พรรษา เตื้อแรก 3 พรรษา สิกออกมา มันก็ล่างๆ มันจะบ่ป๊นวัดอะเนาะ ป้อล่าม สมัยนั้นป้อน้อยอ้าย ซึ่งเปิ้นอยู่กับวัดหั้นนะ เปิ้นก็ไปตวยหา ไอ้น้อยเหย ปิ๊กไปเต๊อะเว้ย คิงมาอยู่อย่างอี้ มันบ่ใจ้สถานตี้ตี้คิงจะอยู่เหมือนแต่ก่อน ปิ๊กไปเต๊อะน้อยเหย เปิ้นมาหลายเตื้อมาบ้านน่ะ เมื่อใดว่าก็มาบ้านนั้นน่ะ ไอ้น้อยเหย ปิ๊กไปเหียเต๊อะเว้ย ก็สิกไปได้เดือนป๋าย ปิ๊กมา นุ่งขาวห่มขาวแถมกำนึ่งแถม 5 ปี๋ อายุ 25 เบญจเพสพอดี อายุ 25 ก็หลวงปู่สุนทรพุทธิสาร ครูบาพันธ์ เปิ้นก็ฮ้องไป มึงสวดได้ก่อ ได้ครับ เตสน์ธรรมได้ก่อ ได้ครับ เออ กูจะบวชหื้อมึงไป มึงบ่ต้องนุ่งขาวห่มขาวแล้ว กูจะบวชหื้อมึง บวชเป๋นเณรด้าเน่อ เออ บ่ได้เป๋นตุ๊เจ้านะ ครับ เออ บวชเฒ่าเนี่ยนะ บวชใหญ่เนี่ยนะ ครับ ก็ได้บวชเมื่อปี๋ 36 ปี๋ 36 อาตมาภาพก็ได้บวชสามเณร 36 มันคาบเกี่ยวกับ 37 เพราะว่าอาตมาบวชวันตี้ 15 พฤศจิกายน 2536 มันใก้เดือนยี่เป็ง พอเดือนยี่เป็งอาตมาก็ได้เตสน์ธรรมทันที สมัยนั้นเตสน์ตุ๊จกกุมารบาล เตสน์ตุ๊จกกุมารบาล สมัยก่อนอาตมาได้เตสน์สองผูกนั้นนะ ตุ๊จกกุมารบาล ก็จ๋นมาหื้อมันได้อะ สมัยก่อนเนาะ ครูบาอาจ๋ารย์บ่ได้เปิ้นก็เดือด เปิ้นก็ด่า ปู่ล่ามปู่จ๋ารย์เปิ้นฟังลอ ส่วนมากปู่ล่ามปู่จ๋ารย์ ปู่ล่ามเป๋นน้อยไปนัก เออ เตสน์บ่ถูกเน่อ เหียนี่อี้นะ สมัยก่อนเฮาก็อยู่เฮียนไปตวย เปิ้นได้มาเปิ้นก็บอกหื้อเฮาตวย เหียกะ อันนี้ก็คือใจ๋ความของก๋านตี้สมัยก่อนเฮาเข้าขะโยมก่อน เออ เข้าขะโยมแล้วจึงมาบวชเป๋นพระเป๋นเณร บุญมีก็ได้เป๋นตุ๊ บุญบ่มีก็ได้ตึกพระตึกเณรนั่นนะ เออ ได้เป๋นน้อย ได้เป๋นเซียง ภาษาภาคอีสานเฮาว่าเซียง สิกออกไปถ้าเป๋นเณรเฮาว่าเซียง ถ้าเป๋นตุ๊เจ้าสิกออกไปเปิ้นฮ้องทิศ เออ เปิ้นฮ้องทิศ ทิศก็คือหนาน เซียงก็คือน้อย เออ แต่บ้านเฮานี่ฮ้องว่าน้อย ถ้าเป๋นพระ เป๋นพระ เป๋นเณรสิกไปว่าน้อย เป๋นตุ๊สิกไปว่าหนาน มันก็ผ่านอุปสรรคหลายๆ อย่างนะ ศรัทธาญาติโยม สมัยก่อนกว่าตี้เฮาจะมาจุดนี้ได้นะ กว่าตี้มันจะมาเถิงจุดนี้นะ เออ อย่างอาตมาสมัยก่อน จะอู้เรื่องก๋านจัดรายก๋าน ก๋านดำเนินรายก๋านวิทยุ อาตมาบ่จ้าง ก็มีเนี่ย ตุ๊ปี้จ่าน้อยเนี่ยเนาะ เปิ้นเริ่มมาก่อน เปิ้นจัดรายก๋านฮีตฮอยคนเมืองตี้ 91 เวียงหนองล่อง เปิ้นก็นิมนต์ตุ๊เจ้าไปเตสน์ธรรม นิมนต์พระคุณเจ้าตุ๊เจ้าไปเตสน์ธรรม อาตมาก็อยู่ในโซนนั้นตวย อาตมาก็บ่จ้างหยัง บ่จ้างจะมาอู้มาหยัง ว่าโธ่ เปิดแอร์ก็เหื่อย้อยโซะๆ คือสมัยก่อนเฮากั๋ว กั๋ว แล้วก็จัด บ่จ้าง อาตมาบ่ได้มาอู้เป๋นเอกเทศน์อย่างอี้ ก็ว่าไป ก็มีสมัยนั้นก็มีเปิ้นแก็บข้าง เริ่มแรกก็ตุ๊ปี้จาน้อยเนี่ย เปิ้นก็อู้ตวย มาเป๋นอู้ตวย แล้วเฮาก็ตวยเปิ้นเป๋นลูกตวย แล้วอาตมาได้มาจัดตี้คลื่นสีขาวเฮาปี๋ 51 ปี๋ 51 คือบ่ใจ้ว่าหยังอะ อาตมาก็บ่ได้ตั้งใจ๋ว่าจะมาจัดรายก๋าน แต่ว่ามาตวยลูกศิษย์ ลูกศิษย์ใค่มาจัดรายก๋าน อาตมาก็มา ปอดีว่าต้านพระครู ต้านบิ๊กบอสเฮาก็ใค่หันหน้าตวย ต้านบิ๊กบอสเฮาก็ใค่หันหน้าตวยว่าเป๋นจาใด ก็บ่ได้อู้คนเดียว ต้านบิ๊กบอสเปิ้นก็คุมตวย เปิ้นก็แก็บอู้ตวย แล้วตลอดจ๋นเถิงลุงหนาน เปิ้นก็แก็บตวยอู้ตวย เปิ้นก็แกมตวย แล้วก็ลูกศิษย์อาตมาก็มาจ้วยอู้ตวย ในต๋อนนั้นนะ เดือนนึ่งมาเตื้อง เดือนนึ่งมาเตื้อง เอาเข้า เอาเข้าก็ติ๊ดไหนมาเตื้อง เอาเข้า เข้าวันปุ๊ด วันก๋าน วันผัด สลับสับเปลี่ยนกั๋น นี่นะ อาตมามา จากนั้นก็ ปี๋ 53 ปี๋ 53 ป้อครูเชษฐา ปาไร่ ก็จวนมาออกตี้บนดอยน้อย ก็จัดเมื่อวานกั๋น 9 โมงเถิง 11 โมง 9 โมงเถิง 11 โมง ก็นั่งมาจัด ก็ได้ป้อครู ป้อครูก็เสนอต่างๆ เฮาก็ยังบ่จัดเป๋นเอกเทศน์ของเฮาเตื้อ เพราะเฮาบ่จ้างแต๊ ถ้าเมื่อคืนตี้เฮามาก็ลูกศิษย์มาตวย พอมาเถิงป๋าย 54 ศรัทธาญาติโยม พอมาเถิงปี๋ 54 นั้น ป้อครูก็ถอนออกไป บ่จัดละ ป้อครูก็ว่า ต้านจะเลิกก่อ แล้วเฮาจะเลิกได้อย่างใดอะ เพราะว่าแฟนรายก๋านหรือว่าญาติธรรมก็เริ่มติดรายก๋านเฮา แล้วเฮาจะละศรัทธาญาติโยมได้ก่อ สมัยพอเฮาเปิดสายปุ๊บ มาลุบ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  เฮ้อก๋ำลังใจ๋เน่อ หยังเน่อ จะไปละแม่เขาเน่อ ไปละป้อเขาเน่อ เนี่ย สมัยก่อน พ่องก็ปอต๋ายละ พ่องก็ยังมีอยู่ ป้อครูเปิ้นก็ถอนออกไป อาตมาก็เลยบ่ได้ย้างเต้าฮอดบ่าเดี่ยว ก็ยังมาตวยลูกศิษย์ลูกหา มาตวยลูกศิษย์อาตมาภาพ มาจัดตี้ปากตางเจริญนี่พ่อง ขึ้นบนดอยน้อยพ่อง สลับสับเปลี่ยนกั๋นไป พอปี๋ 55 ลูกศิษย์หนีออกไปแหม ลูกศิษย์ละอาตมาแถม กำนั้นก็เยียะใด กำนั้นก็ตั้งแต่ปี๋ 55 มา อาตมาก็ได้ทำคนเดียวแหละ กำนั้น กำนั้นก็ได้ทำคนเดียวล่ะ หนักใจ๋ละกำนั้น ก็เริ่มทำคนเดียวมาตั้งแต่ปี๋ 55 มา อ่ะ ก็ถูๆ ไถๆ ไป ปี๋ 55 55 56 อาตมาก็อยู่คนเดียวละ บ่มีใผจ้วยละกำนั้น พอ 57 เปิ้นปฏิวัติสถานี 88 เฮาถูกยุบ พอเปิ้นปฏิวัติ 57 อาตมาก็ เอ๊ะ เนาะ อ้าว ศรัทธาญาติโยม อู้ไปอู้มา เวลาหมดช่วงแรก จะไปฟั่งหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวก็มาปะช่วงตี้สอง ช่วงตี้สองนี่ก็อาจจะมีสาระต่างๆ มาอู้หื้อฟังแถม นิทานก็ดี หยังก็ดี ก็เดี๋ยวเฮาก็มาว่ากั๋นต่อไปเนาะ ช่วงแรกหมดแล้วนะ เวลาช่วงแรก จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวก็ปะกั๋น เจริญปอน กาย สบู่เดทอลดูอัลแอคชั่น ให้กลิ่นหอม เจ้ามามือเปล่าจะเอาอะไร เจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็วปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ มานั่งอู้นั่งจ๋าศรัทธาญาติโยมเป๋นช่วงตี้สอง ตะกี้นี้อาตมาก็ได้อู้ค้างไปว่า ชีวิตอาตมานั้นล้มลุกคลุกคลานมากับสถานี ปอสมควรเหมือนกั๋น ย้อนไปปี๋ 55 อยู่ๆ ลูกศิษย์ลูกหาก็หนีอาตมาไป เพราะเรื่องบ่เป๋นเรื่องนะ ศรัทธาญาติโยม เรื่องบ่เป๋นเรื่อง ความจริงก้าเฮาเนี่ยมันก็มีปัญหา พอมือตี้สามเข้ามา เปิ้นก็ว่าเฮาบ่ดี ป้อแม่เปิ้นก็บ่เปิงใจ๋ บอกว่าเฮาบ่ดี เอาลูกเปิ้นไปเหีย อาตมาก็เลยว้าเหว่ละกำนั้น จะละสถานี จะละคลื่นวิทยุ ก็เอ็นดูศรัทธาญาติโยมแถมเมาะ บ่มีใผมาก็จ๋ำเป๋นเฮาต้องมาคนเดียว มาดำเนินรายก๋านไป เอา ไหนก็หั้นนะ ก็จัดไป 55 56 57 อาตมาก็ดำเนินรายก๋านเพียงลำพังคนเดียว ในต๋อนนั้นบ่มีใผละ บ่มีใผละ จ๋นมาเถิงปี๋ 57 เปิ้นก็เกิดปฏิวัติรัฐประหารขึ้น แล้วก็คลื่น 88.75 เฮาก็ถูกยุบไป เมื่อคลื่น 88.75 เฮายุบไป ก็บ่มีสถานีตี้จะออก กำนั้นก็อาตมาภาพก็ว่าง ครูบาอาจ๋ารย์ก็ว่าง ไปเถิงกี่เดือน บ่ต่ำกว่า 6 เดือนก้าหา เพราะว่าเหตุก๋ารณ์เปิ้นปฏิวัติก็คือเดือนพฤษภาเนาะ มิถุนา กรกฎา สิงหา กันยา ตุลา พฤศจิกา ธันวา ก็หลายเดือนอยู่เหมือนกั๋นนะ หลายเดือนอยู่เหมือนกั๋น ทีนี้ก็สถานีก็ว่าง อันบ่มีนักจัดรายก๋านนะ บ่ได้ไปสักคนนะ บ่ได้จัดรายก๋านกั๋นสักท่านนะ ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ก็บ่ได้จัด อาตมาก็บ่ได้จัด ลุงหนงลุงหนานบ่ได้จัดสักคนนะ ช่วงนั้น ช่วง 57 จ๋นมาเถิงป๋ายปี๋ ป๋ายปี๋ 57 บ่าย 58 ก็ได้สถานีวิทยุสำรองขึ้นมา ก็คือสถานีวิทยุร้องเครือกวาว สามเจ้าลูกเกษตร ต้านบิ๊กบอสของเฮาเปิ้นก็ได้จัด แล้วก็อาตมาได้มาในช่วง อาตมาก็ได้มาในขึ้นต้นปี๋ 58 นะ อาตมาก็ได้มาจัดตี้สามเจ้าลูกเกษตร ร้องเครือกวาว โดยป้อพีระ แม่นางผ่องพรรณ สุริยะดอย เป๋นผู้อำนวยก๋าน อาตมาภาพก็ได้มาจัดช่วงเมื่อคืน แต่ก็ได้อยู่ชั่วโมงเดียว 2 ทุ่มเถิง 3 ทุ่ม เปิ้นหื้อเวลาชั่วโมงเดียว อาตมาก็อยู่จัดรายก๋านไป จ๋นมาเถิงป๋ายปี๋ 58 ป๋ายปี๋ 58 ก็ อาตมาก็ถูกงดจัดรายก๋านโดยกะทันหัน อยู่ๆ ก็บอกว่ารายก๋านอาตมามีละ อาตมาก็บ่ฮู้ว่าผิดอะหยัง อาตมาก็ถูกหยุดไปกะทันหัน และแถมครั้งนึ่งอาตมาก็ลองมาดู พอต้นปี๋ 59 อาตมามา มาก็ปรากฏว่านักจัดรายก๋านต้านอื่นเปิ้นมานั่งอยู่ตี้นี่ นักจัดรายก๋านท่านอื่นเปิ้นมานั่งตี้นี่ อาตมาก็ไห้ออกไปเลยนะ อาตมาก็เตียวออกไป เตียวออกไปเลย ไห้ออกไปเลย แล้วก็บอกว่า ปอละ จะบ่จัดละ วิทยุ เพราะว่าอาตมามา อาตมาก็มาผ่อว่า นักจัดรายก๋านเปิ้นนั่งทึบอยู่ตี้เนี้ย ตี้โฮงฉันเนี่ย อาตมาก็หนีไป อาตมาก็ไห้ออกไปเลย ไห้ออกไปว่าปอละ จะบ่จัดละ จ๋นมาเถิงตี้ในปี๋ 60 60 ตางดีนาวเรดิโอ หรือว่าต๋อนนั้นยังบ่ได้ใจ๊ว่าดีนาวเรดิโอเตื้อ ต๋อนนั้นใจ๊ว่าเวียงหนองล่องเรดิโอ ก็คือ 91 นะ ตี้จุดตี้อาตมาเกยจัด สถานีตี้อาตมาเกยจัดมาก่อนเป๋นต้นก๋ำเนิด เปิ้นเปิดสถานี อาตมาก็ได้เข้ามาในปี๋ 60 แหมครั้งนึ่ง ปี๋ 60 แหมครั้งนึ่ง ตี้อาตมาได้มาตี้ดีนาวเรดิโอ ก็มาจัดอยู่ตี้ดีนาวเรดิโอนี่ก็แหมหลายปี๋อยู่ พอดีมาเถิงช่วงของ 60 ปี๋ 63 63 64 65 นี่ก็ปรากฏว่าโควิดระบาด อ้าว เมื่อโควิดระบาด รายก๋านก็ต้องงดไปอีก อาตมานะ รายก๋านก็ต้องงดไป เพราะว่าจะมาจัดบ่ได้ เพราะว่าติดเคอร์ฟิว พอติดเคอร์ฟิวแล้วก็ปรากฏว่าได้บ่ปอเมินกับสถานีวิทยุดีนาวเรดิโอ เปิ้นก็ซื้อรายก๋านไป เปิ้นก็บ่เอารายก๋านธรรมะนี่เข้ามาละ ธรรมะจากคลื่นสีขาวของเฮานี่ เปิ้นก็บ่ได้ออกละ จ๋นมาเถิง 98.75 ห้วยตองสัก เข้ามา อาตมาก็ได้มา แล้วบ่าเดี่ยวนี้ อาตมาภาพก็บ่ได้อยู่ในคลื่นห้วยตองสักเพียงสถานีเดียว ก็คือว่าอยู่ทุกคลื่นในเครือข่ายคลื่นสีขาว และถือได้ว่าทั่วโลกก็แล้วกั๋น เอ้า ทั่วโลกก็แล้วกั๋น ตี้เปิ้นได้เปิดวิทยุ หรือว่าผ่อตางเฟซบุ๊กหยังก็ดี ยูทูบก็ดี มาจ๋นเถิงปัจจุบันนี้นะ อันนี้ก็คือตี้ชีวิตตี้อาตมาได้จัดรายก๋านมาตั้งแต่ปี๋ 51 มาจ๋นเถิงบัดนี้ก็คร่ำวอดกับวิทยุมา 16 ปี๋ เมื่อได้จัดแล้วเฮาก็ละศรัทธา ละญาติโยมบ่ได้แถมเมาะ ถ้าเฮาจะหนีไปก็อินดูญาติโยมแถมเมาะ ก็เลยจ๋ำเป๋น ตราบใดตี้มีสถานีหื้อจัดอยู่ อาตมาก็จะจัด แต่ปอดีมาเถิงช่วงปี๋ 64 ปี๋ 64 นั้นรายก๋านธรรมะคลายเครียดโดยปี้พิสมัย เปิ้นก็ดึงอาตมาเข้ามาตี้คลื่น 104 ในรายก๋านธรรมะคลายเครียด 3 ทุ่มเถิงเตี้ยงคืน อาตมาก็เริ่มได้จัดตั้งแต่ปี๋ 64 เป๋นต้นมา ก็เป๋นเวลาอยู่ 3 ปี๋ป๋าย เกือบ 4 ปี๋ 3 ปี๋ป๋ายแล้ว อาตมาได้จัดตี้ 104 นะ แต่ในพักหลังนี้อาตมาก็ยอมฮับว่าขาดพ่อง งานพ่อง พักหลังนี้อาตมาก็บ่ค่อยจะได้จัดเต๋มเม็ดเต๋มหน่วยหื้อเปิ้นเต้าใด ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมตี้เปิ้นฟังคลื่น 104 อาตมานี่ก็ขาดเกินพ่อง ขาดพ่อง บางทีก็ได้ขาด บางทีก็เกินไป บางทีก็บ่ได้จัด เพราะว่างานมันก็มีภาระธุระหลายอย่างหลายประก๋าน อย่างวันอาทิตย์ตี้ผ่านมา อาตมาก็ได้แตนครูบาอาจ๋ารย์ แตนต้านอาจ๋ารย์วรรณชัย ชยานันโท หลวงพ่อสถิตสารคุณ ต้านพระครูกัลยาณปราโมทย์ ในรายก๋านธรรมะจากยอดดอย อาตมาก็ได้จัด 2 ทุ่มเถิง 4 ทุ่ม แล้วเฮาจะได้มาจัด 4 ทุ่มไป เวลามันก็เกิ่งก๋างหางมะ เมาะ ก็เลยยกเลิกรายก๋านของอาตมาไป แต่ว่าคลื่นของโยมปี้พิสมัยเปิ้นก็ยังจัดต๋ามปกติ แต่อาตมาบ่ได้เข้า เพราะว่าเผื่ออาตมาจะเข้าอาบน้ำอาบหนองสรงน้ำอะหยังเสร็จ มันก็ 4 ทุ่มเกิ่งแล้ว เวลามันก็หมิ่นเหม่เลย ถ้าได้เข้าไปก็เข้าไปแหมน้อยเดียว มันก็บ่คุ้มค่าแหมเมาะเอี้ย อันนี้คือวิถีชีวิตของอาตมาตี้ผ่านมานี่นะ ตี้ผ่านมาเนี่ย ว่าจัดรายก๋านมากี่ปี๋นะ อาตมาก็แบเบอร์ไปเลยนะ ว่ามันผ่านไปหลายต่อหลายเตื้อ หลายต่อหลายหน ตี้อาตมาล้มลุกคลุกคลานมา ประสบกับปัญหาสุขภาพพ่อง อะหยังพ่อง ปัญหาต่างๆ นานา อาตมาก็ฝ่าฝนฝ่าลมไปเต๊อะเนาะ ถ้าอู้เถิงนะ ฝ่าฝนฝ่าลมฝ่าพายุต่างๆ ในสถานีวิทยุ ในคลื่นสีขาวเนี่ย อาตมาก็ผ่านมาจ๋นว่า และ ณ มาจ๋นเถิงปัจจุบันนี้ ก็ต้องมานั่งอู้คนเดียว เพราะว่าหยัง เปิ้นหนีเฮาไปหมด เมื่อเปิ้นหนีเฮาไปหมดแล้วเฮาเยียะใด เฮาก็จ๋ำเป๋นจะละสถานีก็บ่ได้ จะละจากรายก๋านก็บ่ได้ บางคนก็ถามว่า ต้านอาจ๋ารย์ได้ค่าตอบแทนก่อ ได้ก้ากั๋นเตสน์ ได้ก้ารถก้าลางก่อ บ่ต้องไปถาม ศรัทธาญาติโยม ถ้าฮักกั๋นนะ จะไปถาม อันนี้อาตมาว่าซื่อๆ อันนะ ถ้าคบกั๋นนะ บ่ต้องไปถาม เรื่องอย่างอี้บ่ต้องไปถามมันแล้วว่า มันเป๋นสถานีวิทยุชุมชน สถานีวิทยุจิตอาสา บ่ต้องไปถามว่าได้ตอบแทนก่อ บ่ได้ แต่เฮามีใจ๋ฮักตะอั้นนะ เฮามีใจ๋ฮักตะอั้นนะ เมื่อเฮามีใจ๋ฮัก เฮาก็ต้องมา เนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ หั้น รายจื้อรายนามของผู้ตี้ฮ่วมผ้าป่าอาตมามา ก็มีโยมแม่ตี้ฝากเจเจมานึ่งซองเน่อ โยมแม่ตังเวียงป่าเป้าเนาะ ฝากเจเจมาได้ฮับแล้วเน่อ นึ่งซอง แล้วก็แม่ศรีธร เปรมจิต หนองบัวไชยปราการ แม่สวรักษ์ อภิวงศ์ แล้วก็แม่เขียว เนาะ ไชยปราการปู้นนะ แม่เขียวแสนศรี เปิ้นก็ปากั๋นฮ่วมทำบุญ งานผ้าป่าสามัคคีของอาตมา 60 ก๋อง เปิ้นทำบุญ 60 ก๋อง เป๋นจ๋ำนวนปัจจัย 600 บาทเน่อ 60 ก๋อง อาตมาตั้งเป้า อาตมาตั้งก๋องผ้าป่า ก๋องละ 10 บาท 10 บาท พ่องเปิ้นก็ฮับสองก๋องพ่อง ส่วนพ่องเปิ้นก็ฮับ 10 พ่อง อย่างแม่อำพันธ์ เตโจ บ้านแม่อาย แม่อำพันธ์นี่ก็แจ้งมาละ แม่อำพันธ์นี่ก็แจ้งมาขอฮับ ก้านทีเปิ้นว่าฮับเก้าก๋อง 90 บาท เอาไปเอามาเปิ้นก็ว่า มันบ่นักบ่น้อยลูกเณรเหย อี่แม่ขอ 10 ก๋อง อ้อ 100 ไปเลย อ้อ สาธุอนุโมทนา แม่สีทอน กำแรกก็บอกว่า 500 บาท 500 บาท กำแรกนะ เป๋น 50 ก๋อง เอาไปมา เปิ้นก็บอกว่า เอ้า มันบ่นักบ่น้อยเหมือนกั๋นนะ อ้อ เอา 60 ก๋องไปเลย 60 ก๋องก็ 600 ถ้าใผจะฮ่วมอาตมาก็ยังได้เน่อ อาตมาจะฮับไปจ๋นเถิง 18 เถิงวันตี้ 18 ถ้าใผจะฮับ ใผจะฮ่วมกับอาตมาก็ 089 214 0135 089 214 0135 แล้วก็ 083 761 1775 นะ อาตมาจะทอดผ้าป่าในวันตี้ 19 กรกฎาคม วันศุกร์ตี้ 19 กรกฎาคม ตรงกับวันห่อวันดานั่นนะ วัดอาตมาก็จะได้ทอดผ้าป่าสามัคคีเปื้อสมทบทุนในก๋านซื้อโต๊ะ โดยก๋านซื้อโต๊ะ แล้วก็ตี้เหลือก็จะซ่อมแซมเสนาสนะอันใด ซ่อมแซมถาวรวัตถุต่างๆ อันใดตี้บ่ดีก็จะได้ซ่อมแซม ได้สร้าง ได้แป๋ง ได้ไป ได้แป๋ง เปื้อหื้อมันแล้วในปี๋หน้า จะได้มีก๋านจะหลุบจะหลองกั๋นปี๋หน้า ในก๋านสร้างถาวรวัตถุ สร้างเสนาสนะต่างๆ ก็ศรัทธาญาติโยมตี้จะฮ่วมก็ต๋ามนี้เน่อ ต๋ามนี้นะ ถ้าใผจะฮ่วมก็แจ้งอาตมาได้ แต่บ่ต้องโทรมาหน้าไมค์ หื้อโทรแจ้งหลังไมค์ก็ปอละ นี่ก็อนุโมทนาเน่อทุกท่านตี้เปิ้นได้ฮ่วมทำบุญมาเนาะ พ่องก็ว่า โอ้ ต้านอาจ๋ารย์เหย งานมันนักหนา บึกก็งานนั้น บึกก็งานนี้นะ อี่แม่จ้วยได้น้อยเน่อ ก็ปอละ บ่ว่ากั๋นละ อี่แม่เหย ต๋าใดก็เป๋นบุญหมดอะ อี่แม่ฮอมก๋องก็ได้บุญหมดอะ สะพ่องก็อี่แม่มี 10 บาทได้ก็ได้ ลูกเณรอาตมาก็จะเอาไปเปาะกับตี้มันเหลือตี้เปิ้นฮอม มันยังคงค้างอยู่ อาตมาก็จะไปเปาะกั๋นเหีย อาตมาก็จะไปเปาะกั๋นเหีย เอาหื้อมันได้ครบต๋ามจ๋ำนวนนั้น ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง 100 บาท ก็คือ 10 ก๋อง อันนี้ก็แจ้งไปเน่อ 10 ก๋อง เปิ้นฝากปัจจัยมาละ ฝากปัจจัยมาละ แล้วก็ใผแถมตี้ฝาก ใผแถมตี้โอนเข้าบัญชีของอ้ายอาตมาภาพวันนั้น อนุโมทนาบุญตวยทุกท่านเน่อ ถ้าใผจะฮ่วมอาตมาก็ มันบ่หนักหัวศรัทธาญาติโยม มันบ่หนักหัวศรัทธาญาติโยม ก็คือก๋องละ 10 บาทนั่นนะ ถ้าใผจะเอากี่ก๋องก็ได้ อาตมาตั้งเป้าไว้ก๋องละ 10 บาทปอ พ่องว่า เอ๊ะ กะต้านอาจ๋ารย์ ได้น้อยนักน้อยหนานี่ ก๋องละ 10 บาทก็จ้างมันนะ จะไปเดือดร้อนมันนะ ก๋องละ 10 เอี้ย บางคนเปิ้นก็ตึงบ่เอา 10 บาทอะ บางคนเปิ้นก็จะเอานักเหลือนั้น เอี้ย มันได้ไหนก็ได้ไป เฮาปอสมทบทุน แล้วมันบ่ใจ้จะมีงานเดียว ไปหน้ามันจะมีแถมเมาะ บึกก็งานนั้น บึกก็งานนี้ อาตมาก็เกรงใจ๋ศรัทธาญาติโยมเหมือนกั๋นนะ บ่ใจ้ว่าบ่เกรงใจ๋ศรัทธาญาติโยมนะ อาตมาก็เกรงอกเกรงใจ๋ศรัทธาญาติโยม บ่บอกศรัทธาญาติโยมก็จะว่าแถมเมาะ มีหยังป้อมบอกหื้อป้อแม่เขา เวลาบอกไปก็เอ็นดูศรัทธาญาติโยม เอาต๋ามวักมาหาได้ศรัทธาญาติโยมก็แล้วกั๋นเนาะ ต่อไปนี้ ก็จะมาเล่านิทานหื้อศรัทธาญาติโยมได้ฟังกั๋น นิทานนี้ก็เกย เอามาเล่าแล้วเนาะ แต่ก็เอาอันเก่ามาเล่าใหม่ พ่องเปิ้นก็ใค่ได้ยิน พ่องเปิ้นก็ได้ยินมาเจือละ อี้นะ ก็เอาปิ๊กมาเล่าแถมใหม่ อันเก่ามาเล่าใหม่ ในพรรษาอาตมาจะเอาธรรมมาเล่าเน่อ ในพรรษานี่นะ ในพรรษาอาตมาจะเอาธรรมต่างๆ มาเล่า แต่แจ้งกับศรัทธาญาติโยมก่อนว่า ถ้าวันศีลใดตรงกับวันอังคาร อาตมาไม่ได้มา อันนี้แจ้งไว้เลยนะ แล้วศรัทธาญาติโยมจะเดือดอาตมาบ่ได้ เพราะอาตมาแจ้งแล้วว่า วันพระใดวันศีลใดตี้ตรงกับวันอังคาร ก็อาตมาไม่ได้มา เพราะว่าตางวัดอาตมาก็มีกิจกรรม กิจกรรมก็คือนำศรัทธาไหว้พระสวดมนต์ ภาวนา ฟังธรรม เพราะว่าตุ๊หลวงเปิ้นก็มอบหมายว่า เออ ตั๋วเป๋นเก๊าเป๋นกาน ตั๋วเป๋นหลักเป๋นแก่นอยู่ตี้นี่ นำศรัทธาเน่อ เอาเป๋นว่าวันพระวันศีลไหนตี้เป๋นวันอังคาร อาตมาขอยกยอดเน่อ เฮาก็ฮู้กั๋นเอา แล้วก็ศรัทธาญาติโยมเฮามาฟังนิทานในเรื่องตะกี้ ตี้อาตมาเกริ่นไว้ตะกี้ว่า จะเอานิทานเรื่องอะหยังมาเล่า นิทานเรื่องคนใค่ได้ลูก เออ มีสองตายาย แต่งงานกั๋นมาตั้งแต่ปฐมวัย อายุ 15 16 กา บ่ฮู้เนาะ เฮาบ่ไปวิพากษ์วิจารณ์เปิ้นละ แต่งงานกั๋นไปหลายปี๋ละ โอ้ แต่บ่ได้ลูกกับเปิ้น บ่มีลูกกับเปิ้น สองตายายนี่ก็ไหว้ขอลูก ขอหื้อได้ลูก ลูกจะเป๋นอย่างใดก็จ้างเต๊อะ ลูกจะง่อยเปี้ยเสียขาอย่างใดก็จ้าง จะเป๋นคนหูหนวกต๋าบอด จะเป๋นคนบ้าคนใบ้ จะเป๋นจิ๊โก๋จิ๊กี๋ ฮิปโป้ฮิปปี้ ก็จ้างเต๊อะ ป้อแม่ก็จะเอา ไปไหว้จ๋อมปลวกบวกควาย ไปไหว้สถานตี้ศักดิ์สิทธิ์ตังหลาย ไปไหว้หมดเปื้อขอลูก ในครั้งนั้นเนี่ย ศรัทธาญาติโยม จะเป๋นด้วยเวรซ้ำก๋รรมแกล้งกา เฮาก็บ่อาจจะฮู้เปิ้นได้ ตางเบื้องบน ป้อเกิดแม่เกิด ก็ส่งลูกหื้อสี่คน เอ้า แฝดสี่คน ศรัทธาญาติโยม สี่ยอดกุมารเนาะ กรีคาถาจักสังอะเนาะ ศรัทธาญาติโยมว่าใด ก็ สุมาเน่อ ทีนี้ก็ลูกแต่ละคน คนเก๊าเป๋นคนจ้างอู้ คนเก๊าเป๋นคนจ้างอู้ อู้แต๊อู้ว่า อู้ได้วันค่ำ บ่มีก๋านพัก คนตี้สอง เอาแต่นอน เป๋นบังอร เอาแต่นอน นอนวันค่ำคืนฮุ่ง โอ้ย อันล้ำเหลือแต๊ คนตี้สาม เป๋นคนจ้างกิ๋น กิ๋นแต๊เน่อ กิ๋นได้ทั้งวัน นิ่งเป๋นหลับ ขยับเป๋นกิ๋น เออ คนตี้สามนี่นะ นิ่งเป๋นหลับ ขยับเป๋นกิ๋น ต้วงตั๋วก็บ่ได้ เป๋นกิ๋น คนตี้สี่นี่ช่างร้ายเหลือทน คนตี้สี่นี่ไปตี้ไหนแตกหั้น ไปหัวบ้านเล่าหางบ้าน ไปหางบ้านเล่าหัวบ้าน แตกกั๋นตึ้งๆ เอ สองตายายนี่เนาะ บ่เป๋นท่าแล้วก็สู ลูกเฮามาเป๋นอย่างอี้ โอ้ ข้าว่าบ่ใจ้ลูกคนละ เป๋นลูกผี ข้าว่ามันเป๋นลูกผีมาเกิด บ่เอาละสู อี่ลำเหลือบ่ได้ลูกกับเจ้ามัน เอาไปป่อยเหีย เอาใส่แปไหลน้ำไป บ่เอาละ ลูกแต่ละคน บ่เหมือนอกบ่เหมือนใจ๋ เป๋นอย่างลูกผีแต๊ๆ ผีส่งมาเกิด บ่ต้องเอาละ ตัดใจ๋เหีย เอาไปป่อย ก็เลยนำเอาลูกตึงสี่คนใส่แปไหลน้ำไป เออ ไปต๋ามยถากรรมมึงเต๊อะลูกเหย เออ ไปต๋ามยถากรรมสูเต๊อะอีเฮ้ย ป้อแม่เลี้ยงสูบ่ได้ละ ไปต๋ามยถากรรมเน่อวะ ว่าแล้วก็ยู้แป แปก็ไหลไป เอ้า บ่มีตี้สะตี้สง บ่มีตี้เกาะตี้ก๋ำละ แปไหลน้ำไปล่องๆ ไปจ๋นเถิง โอ้ ปอดีว่า ป้อก๊าเฮือสำเปา ป้อก๊าตังเฮือนะ ป้อก๊าเฮือสำเปา เปิ้นไปหันเข้าใส่นางตึงสี่คน เขาตังหลายก็ปากั๋นฮักว่ะ เออ ปากั๋นฮัก เกิดความฮักขึ้นมา ถามนางตึงสี่คนว่า เยียะหยังป้อแม่นางเถิงเอามาป่อย นางก็เล่าหื้อกับป้อก๊าเฮือสำเปานั้นฟัง ป้อก๊าเฮือสำเปาก็ อ้อโล ฮัก อ่ะ ไม่เป็นไร ใผบ่เลี้ยง ปี้จะเลี้ยง คนตี้จ้างอู้เอาไปอยู่กับนายขับเฮือ อู้ไปกู้นายขับเฮือ นายขับเฮือจะบ่ได้หลับ คนตี้นอน เอาไปนอนอยู่หั้น นอนได้วันค่ำ คนตี้กิ๋นเอาไปอยู่ในโฮงครัวของเฮือ ส่วนคนล่า คนตี้ปากบ่ดีนั่นนะ เอาไปอยู่ต๊ายเฮือ เออ ไปอยู่ต๊ายเฮือ ไอ้ใต้ก๋งเฮือ กระเป๋าเฮือนั่นนะ คนต๊ายเฮือ ผิดกั๋น ตี๋หัวกั๋น เอาไปอยู่หัวเฮือ ก็นายหัวเฮือตี๋กั๋น เอาไปอยู่เกิ่งก๋างก็บ่ได้ หัวเฮือกับต๊ายเฮือบ่ถูกกั๋น โอ้ เยียะอย่างใด ก็เลยบอกว่านางคนนี้เป๋นกาลกิณี เอาไว้บ่ได้ จงเอาโจ้งลงน้ำเหีย เขาก็ปากั๋นอุ้มนางขว้าง อุ้มนางโจ้งลงน้ำ โยนลงน้ำไป ต๋ามยถากรรมของมึงเต๊อะอีเฮ้ย เออ นางก็ไหลน้ำไป ทีนี้ก็ไปหันใส่เกาะตี้นึ่ง ก็เลยไปขอพักกับนกกระสา เออ ไปขอพักกับนกกระสา นกกระสาก็หื้อนางพัก แต่อย่างว่านะ ศรัทธาญาติโยม คนปากบ่ดี คนปากคัน คนปากบ่ดี อยู่อย่างใดมันก็ปากบ่ดี ก๋านตั๋วปูไปหากิ๋น มันไปส่อตั๋วแม่ ว่าตั๋วปูไปมีจู๊กับนกตั๋วอื่น ก๋านตั๋วปูอยู่ มันไปส่อ เมียอ้ายนะ เมียนก บ่ใจ้ดี ไปเล่นไปเอาผัวเป๋นนกอื่น นกกระสาเปิ้นอยู่กับกั๋นจ๊าดดีอะ ในบนเกาะนั้น เปิ้นอยู่ตวยกั๋น พอนางนี้เข้าไป ผัวบ่อยู่ไปส่อเมีย เมียบ่อยู่ไปส่อผัว ก็ทำหื้อนกกระสาตึงสองนั้นผิดกั๋น จิกกั๋น ในตี้สุดก็เกาะนั้นตึงเกาะก็ถล่ม เออ เพราะว่านกตี๋กั๋น จิกกั๋นตี๋กั๋น ในตี้สุดก็เกาะนั้นก็ล่ม เมื่อเกาะนั้นล่ม นางนั้นก็ไหลน้ำไป กำนี้ปรากฏว่านางจ๋มน้ำต๋าย เออ นางคนตี้ปากคันนี่นะ จ๋มน้ำต๋าย เมื่อนางจ๋มน้ำต๋าย โอ้ ไปค้างอยู่ตี้ศาลาต้าน้ำ ไปค้างอยู่ตี้ศาลาต้าน้ำหน้าวัด หลวงพ่อเจ้าอาวาสไปหันเข้าใส่ เออ นางนี้มาต๋ายอย่างนี้ ก็เลยตัดหัวนาง แล้วก็เอาศพนางเผาเหีย แล้วก็เอาหัวนางเนี่ยแป๋งกระถางดอก เอาแป๋งกระถางดอกไม้ เอาไปไว้บนโฮง เอาไปไว้หน้ากุฏิ เจ้าอาวาสกับตุ๊รอง ตลอดจ๋นเถิงพระเณรเถรน้อย อยู่กุฏิเดียวกั๋น ผิดกั๋น ตี๋กั๋น เอาแล้ว เออ ผิดกั๋น ตี๋กั๋น เพราะว่าสวดมนต์บ่เข้ากั๋น เอาไปไว้ในวิหาร เอาไปไว้หน้าวิหาร เอากระถางดอกนี่นะ เอาหัวนางตี้เอาแป๋งกระถางดอก เอาไปไว้หน้าวิหาร ศรัทธาตึงปู่จ๋ารย์บ่เข้ากั๋น ปู่จ๋ารย์อิมานิ บ่พ่องตั้งนะโม บ่พ่องพุทธังสรณังคัจฉามิ บ่พ่องสุมาแก้วตังสาม ศรัทธาตี๋กั๋นนำละ เอ้า ทีนี้เอาไปไว้ในโบสถ์ เอาไปไว้หน้าโบสถ์ ตุ๊เจ้าจะทำพิธีเป๊กตุ๊ เปิ้นจะมาเป๊กตุ๊ในโบสถ์ นาคกับอุปัชฌาย์บ่เข้ากั๋น เอา ต๋ายละข้า นาคกับอุปัชฌาย์บ่เข้ากั๋น ตี๋หัวกั๋น ตึงอนุสาวนา ตึงกำวาจ๋าอุปัชฌาย์ เฮ้ หลวงพ่อก็บอกว่า เออ เนาะ กูนี่เอากระถางดอกนี่ไว้ไหนก็บ่เข้ากั๋นอย่างใดเนี่ยฮะ ก็เลยเอาไปไว้ตี้ศาลา เอาไปไว้ตี้ศาลาก๋านประเรียน ศาลาก๋านประเรียนนั้นคนเฒ่านอนวัด คนเฒ่าไปนอนวัด ป้อขาวแม่ขาวไปนอนวัด เอาไปไว้หน้าศาลา เอากระถางดอกไปไว้หน้าศาลา ปรากฏว่าคนเฒ่าอู้บ่เข้ากั๋น คนเฒ่าอู้บ่เข้ากั๋น ตี๋หัวกั๋น เอา หลวงพ่อเจ้าอาวาสนั้นก็เลยบอกว่า เอาไปขว้างไว้หลังวัดไป เออ ซ้ำว่าเอาไปขว้างหลังวัด ซ้ำยาอาจในต๋อนตี้เอาไปขว้างนั้นน่ะ นักต้มเหล้า หมู่ต้มเหล้า หมู่ต้มเหล้าไปนั่งต้มเหล้าอยู่หลังวัด เออ ลางพ่องจะกิ๋นน้ำขาว ไปบีบหัวน้ำขาวเปิ้น บางพ่องจะกิ๋นน้ำซา พ่องจะกิ๋นเหล้า ไปบีบกิ๋นน้ำขาวเปิ้นเนี่ย เดือดร้อนกั๋น ตี๋หัวกั๋น เออ แฮ่เนาะ ความฮู้เถิงหลวงพ่อ เณร ไป บุบ เออ บุบแล้วเผา บ่เอาละ กระถางดอกแก่นนี้ ค้อนยอก ศรัทธา ขนาดว่าบุบแล้วยังก๋ายเป๋นหมาเหยืองนะ ก๋ายเป๋นหมาเหยือง ก๋ายเป๋นหมามุ่ย ไล่พระเณรเขาคันยุบยุบยับยับ อันนี้ก็ คนมันปากบ่ดี คนปากคัน เปิงสังทองว่านะ อย่ามือบอน แม่อี่น้อยมือบอน บอนนักบอนบอน แม่อี่น้อยมือบอนน่ะเนาะ เออ เข้าเป๋นหมาเหยือง เป๋นหมามุ่ยไล่ติดพระเณร แตกกระเจิญคัน คันยุบยุบยับยับ อันนี้เป๋นนิทานนะ เป๋นนิทาน แถมเรื่องนึ่ง ไปปิดประตู๋ เรื่องมันนะ เป๋นเรื่องเจี้ยเนาะ ไปปิดประตู๋ เหตุอะหยัง เรื่องหยัง มันหยังได้จื้อเรื่องว่าไปปิดประตู๋ มีเรื่องเล่าว่ามีสองผัวเมีย สองผัวเมียนี่ เรื่องมัน ผัวก็กั๋ว เมียก็กั๋ว เออ ผัวก็กั๋วผี เมียก็กั๋วผี ศรัทธาญาติโยม กั๋นค่ำมาเกี่ยงกั๋นไปปิดประตู๋ ปิดประตู๋บ้านนั่นนะ ไปปิดประตู๋เฮือนน่ะ ผัวก็อึแหมไป อึกุ้มไป เกี้ยงกั๋นไปปิดประตู๋ เถียงกั๋นคืนฮุ่ง เอาอี้ ถ้าใผอู้ออกมา หรือว่าอะแฮม อะฮืออะแฮมมาเมื่อใด หรือว่าอู้กำออกมา คนนั้นต้องไปปิดประตู๋ โตโป้งกั๋นไว้ละ โตโป้ง ห้ามใผอู้ คนใดอู้ต้องไปปิดประตู๋ ทีนี้ก็นอนหลับกั๋น นอนกั๋นอั้นนะ หมาขึ้นลัน แมวขึ้นลัน เมียถ้วยแตกขะล่งโค้งข้าง คนใดจะไล่ คนใดก็บ่ได้ คนนั้นจะต้องไปปิดประตู๋ มันเป๋นอย่างอี้กา ป่อยหั้นนะ หมาปึ๊ดถ้วย แมวปึ๊ดถ้วย เมียแตกเบอะแตกเบอ ลุกเจ๊ามา เมียมันก็ฟั่งลูกนึ่งข้าวเหีย ฟั่งไปกอบ เอาไปขว้างเหีย แล้วก็ไปเซาะผักนะ ลงไปเก็บผักในสวน ลงไปเก็บผัก เขาก็ถามนะ เอ๊ะ วันนี้ลุกเจ๊าแต๊ นางผู้นี้ก็ตึงปาก แม่ญิงคนนี้นะ ตึงปาก กั๋วผัวมันได้ยิน ผัวมันได้ยิน ผัวมันจะใจ๊ไปปิดประตู๋ เรื่องมัน จาวบ้านก็ถามนะ ถาม โอ้ วันนี้อย่างใดบ่อู้บ่จ๋านี่ เก็บผักกา จะแก๋งหยัง มันก็ตึงปาก บ่ยอมปาก เขาก็รำคาญ ก็มันเยียะหยังก็ อย่างชนบทต๋ามบ้านเฮาเนาะ ชนบทต๋ามบ้านเฮานี่มันก็ มันบ่ใจ้แล้วอย่า คนตางบ้านเฮาเนี่ย ก็มันเป๋นอย่างเกาะอี่ตั๋วเนี่ย ก็มันเป๋นอย่างเกาะอี่ตั๋วเนี่ย ถามหยังก็บ่ปากสักอย่าง เฮ้ย มันเป๋นแฮ่เนี่ยแหละ อีกอะเนาะ พอมันปาก เขาก็ไปหาผัวมันนะ เขาก็ขึ้นไปหาผัวมันอยู่บนเฮือนปุ้น ขึ้นไปหาผัวมันอยู่บนเฮือนปุ้น ถาม โห เมียคิงหยังบ่ปาก ผัวมันก็บ่อู้ กั๋วเมียมันได้ยิน เขาก็ถามแล้วเถอะ เขาเป๋นแฮ่หยังก่อ ไอ้สองคนเนี่ย สองตั๋วเนี่ย เขาเป๋นหยังกั๋นก็เนี่ย ถามคนใดก็ได้ ผัวก็ได้ เมียก็ได้ คนใดก็บ่อู้ ถามอย่างใดก็บ่ปาก เขาเป๋นแฮ่หยังดักจึ๊กกึ๊ก ถามอย่างใดก็บ่ปาก เขาก็ยับผัวมันมัด ยับผัวมัดติดเสาจานนะ มัดผัวมัน มัดตี๋นมัดมือติดกับเสาหั้น แล้วก็เขาขูดหัวมันนะ ขูดหัวมันเป๋นบะโหลกอกอัก เขาเอามีดโกนเล่น เล่นขูดเป๋นบะโหลกอกอัก เอาหมิ่นเข้าต๋าหน้าผัวมัน เขาเอาหมิ่นเข้าต๋าหน้าลอ ขูดหัวล้ำเตื้อ เอาหมิ่นเข้าลุกลุมหน้า พอดีเมียมันเซาะผักขึ้นมาลอ เมียมันเซาะผักขึ้นมาจะเอาผักมาแก๋ง ไปเถิงจานนะ ไปเถิงจานไหมเอาผักไปสู้อีกอะ ไปหันเข้าใส่ ผัวมันโดนมัดแล้วก็โดนโกนหัว แล้วก็เอาหมิ่นลุกลุมหน้ามันเนาะ เมียมันหัน ว้าย เอียกะ ผัวมันไป ก้ามึงปาก ไป ไปหับประตู๋ คืนนั้นบ่ได้ฮากเลือดหยังสักอย่าง ได้ไปปิดประตู๋นอนเหีย เจ้าเฮ้ย ศรัทธาญาติโยม อันเนี้ยว่าไปปิดประตู๋ ก็ไปเกี่ยงกั๋นเยียะหยัง ก็ไปส่งกั๋นก็แล้วหั้นน่ะลอเนาะ โอ้ย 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 ก็เยียะหยังกับประตู๋นั่น บ่ไปปิดประตู๋ โอ้ ท้ายโดนดีจ๋นได้ เปิ้นโกนหัวมัน เป๋นบ่าอกบ่าอัก มันจะแต๊บ่แต๊บ่ฮู้เน่อ อันนี้นะ อาตมาก็จ๋ำนิทานเปิ้นมา อันนี้ก็น้ำบ่อวิเศษเนาะ น้ำบ่อวิเศษ น้ำบ่อวิเศษนี้ มันมีคนเฒ่าคนนึ่งลอ ป้ออุ๊ย ป้ออุ๊ยคนนี้ก็วัยประมาณ ถ้าน่าจะ 70 ปู้นละก้าเนาะ อยู่สองเฒ่านะ ป้ออุ๊ยแม่อุ๊ย ตายายนี่เนาะ เอาง่ายๆ ตายายสองเฒ่า ไป อยู่กั๋นมาอั้นนะ บ่มีลูกบ่มีเต้า วันนึ่ง ปู่ตานี่ก็ออกไป ไปเปื้อว่าจะไปเซาะหาผลหมากรากไม้ ไปเซาะหาสมุนไพรครับ บ่ฮู้อะ เข้าไปป่าปู้นลอ เตื้อก็ได้กวางได้ฟานมาพ่อง ก็ไป ปอดีว่าผ่านบ่อน้ำบ่อนึ่ง ปู่ตานี่นะ ไปผ่านบ่อน้ำแห่งนึ่ง ก็ใค่อยากกิ๋นน้ำ แต่ก็ยังบ่ลงกิ๋นเตื้อ แต่ก็ปอดีว่าไปหันเข้าใส่กระต่าย กระต่ายเฒ่า กระต่ายเฒ่าตั๋วนี้กระโดดลง กระโดดลงบ่อน้ำไป ปู่ตานี่ก็มากึ๊ดใจ๋ว่า เออ ดีละ มันลงมา มันเฒ่าแล้วนี่ มันคงออกมาบ่ได้ กันเดียวก็ลงไปเอามัน จะเอาไปแก๋งบ้านอีกอะ ตั้งใจ๋ว่าจะเอากระต่ายไปแก๋ง สักกำเดียว กระต่ายเฒ่าตั๋วนั้นออกมา ก๋ายเป๋นกระต่ายหนุ่มว่ะ อัลลอฮ์ โอ้ ศรัทธาญาติโยมเหย ก๋ายเป๋นกระต่ายหนุ่ม ทีนี้ตานี่ก็ โอ้ ขนาดกระต่ายเฒ่าลงไปยังก๋ายเป๋นหนุ่ม เฮาขอลงไปกิ๋นสักกำลอ ลองไปกิ๋นสักกำลอ ตานี่ก็ลงไปกิ๋น ไปกิ๋นน้ำ ทีแรกก็ออกมาเป๋นก๋างคนหน่อย ประมาณ 50 กิ๋นเข้าไปแถมก็หนุ่มเข้าไป จ๋นประมาณสัก 15 16 ประมาณบ่าวเถี่ยวเนี่ยเนาะ 15 16 นี่นะ โอ้ ฝ่ายปู่ตาก็จะไปเซอร์ไพรส์ย่าเฒ่ากำลอ จะไปเซอร์ไพรส์ยายกำลอ อีกอะ จะไปเซอร์ไพรส์ยายสักกำลอ เดี๋ยวนี้เฮาหนุ่มแล้ว ปิ๊กเข้าบ้านมา เมื่อปิ๊กเข้าบ้านมาก็แต่งหยอกยายลอ แม่ม่าน แก๋งหยัง ป้อมาแล้ว ยูฮู ยูฮู ฝ่ายเนี่ยยายมันหันมันจ๋ำบ่ได้นี่ มันหันคนหนุ่มนี่ เออ ไปมาสลิดนี่เนาะ บ่ใจ้รุ่นมึงเนาะ ไปมาสลิดนี่ เออ รุ่นแม่สู รุ่นอุ๊ยสูแหมก่อน อีหล่อ โอ้ย ก็ยังว่ากั๋นอย่างอั้นแหละ ก็ข้านะ มาสลิดยังวอกนี่เนาะ เป๋นใผก็บ่ฮู้ โอ้ย ก็ข้าก็ผัวสูนะ ข้าปู่ตานะ ข้าไปได้ของวิเศษ ข้าไปกิ๋นน้ำบ่อวิเศษมา บ่าเดี่ยวนี้ข้าหนุ่มมานี่ อีหล่อ ย่ายายก็ โอ้ อั้นกาสู มันมีตี้ไหน ปาข้าไปกิ๋นได้ก่อ เออ ได้ก่ะ แต่วันพูกก่อนข้าจะปาไป แล้วมันมีตี้ไหน มันมีจุดไหน มีปุ้น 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 สูจะไปไปคนเดียวเน่อ ตางมันมืดนะ จะไปไปคนเดียว แล้ววันพูกก็ข้าจะปาไปกิ๋น เอกอะ เนี่ยยายนี่มันเกิดโลภขึ้นมาน่ะ เกิดโลภขึ้นมา มันตึงฟังผัวมัน ผัวมันว่ามันก็ตึงฟัง หาตึงจะลักไป ไปจะกิ๋นติ๊กติ๊กอะ จะเอาจ๋นเหลือเตวดาก่อน เรื่องมัน จะเหลือเตวดา จะเอางามเลิศวิไล เลิศสะแมนแตน พอผัวมันหลับ ผัวมันหลับ เนี่ยยายก็เปิดอะ ลักไปคนเดียวมันโล ไปก็ไปต๋ามตี้ผัวมันบอกนั้นนะ ตี้ปู่ต๋าผัวมันบอกนั้นน่ะ พอไปเถิงก็ลงไปกิ๋นแหละ ลงไปกิ๋นน้ำบ่อนี่นะ บ่อน้ำวิเศษนี่นะ ลงไปกิ๋นกำแรกก็ หนุ่มมาน้อย อยู่ในวัยทอง กิ๋นแถม ก็เริ่มเป๋นสาวขึ้นมา ความขี้โลภเนี่ยมันบ่มีวันปอ เนี่ยยายก็กิ๋นติ๊กๆ อะ เอาเข้า เข้า เข้ากลายเป๋นละอ่อนน้อย ไห้แง่แง่แง่อยู่อันปากน้ำบ่อหั้นน่ะ ส่วนผัวมันลุกมา เฮ้ย เนี่ยยายมีไหน โอ้ เนี่ยนี่ก็บ่ลางว่าลักไปกิ๋นน้ำแต๊ก้า ไปเซาะผ่อ เอ้ย ปรากฏว่าไปหันใส่ละอ่อนน้อย เนี่ยยายก๋ายเป๋นละอ่อนน้อย ไห้แง่แง่แง่อยู่ปากน้ำบ่อ เอ้ย ฮากะว่าจะได้มาเป๋นผัวบ่าวเมียสาว บ่าเดี่ยวนี้ฮาจะได้มาเลี้ยงมันแถม เอ้า เมื่อใดมันจะใหญ่นั่น เป๋นตุ๊กฮาเนี่ยได้เลี้ยงแถม ผัวมันก็เลยได้เลี้ยง เออ ผัวมันก็เลยจ๋ำเป๋นได้เลี้ยงกั๋นเนาะ เออ เนี่ย ความโลภนะ ศรัทธาญาติโยม โลภ เนี่ย เปิ้นบอกว่าโลภมากก็ลาภหาย โลภโลภ กิ๋นติ๊กๆ กิ๋นติ๊กๆ เออ จะเล่าแถมเรื่องเนาะ วันนี้ตั้งใจ๋ว่าจะเล่านิทานแถมเรื่อง เป๋นเรื่องของ โอ้ เดี๋ยวก่อน เอาเรื่องสั้นๆ ก่อนแล้วกั๋น เอาเรื่องสั้นๆ ก่อนแล้วกั๋นเนาะ หื้อมันเหมาะกับเวลาปอดีเนาะ อันนี้ก็ ของวิเศษ ไอ้คุ้ย จื้อมันนะ จื้อว่าไอ้คุ้ย ไอ้คุ้ยนี่ป้อแม่มันจัง จัง ป้อแม่มันจังขนาดอะ แม่มันจังใบ้จังบอด ฮะ ไปไอ้คุ้ยไป นี่นะ ป้อมันจังไอ้คุ้ย จะไปอยู่ตี้นี่เน่อคุ้ยเน่อ หื้อไอ้คุ้ยหนี คิงจะไปอยู่นี่ ไปอยู่ตี้ไหนก็ไป ไปต๋ายไหนก็ไป ป้อแม่ก็ แม่มันจัง ไอ้คุ้ยนี่ก็หนี หนีไป ไปอยู่กับป้อฤๅษี ป้อฤๅษีสอนวิชาอาคมจ๋นไอ้คุ้ยนี่เก่งแล้ว แล้วก็ขอลาปิ๊ก พระเจ้าต๋า อี้เนาะ พระเจ้าต๋า จะปิ๊กแล้วเน่อ อี้เนาะ ทีนี้ พระฤๅษีก็เอาของวิเศษบอกว่า หื้ออธิษฐานได้สามอย่างเน่อคุ้ยเน่อ อธิษฐานได้สามอย่าง จะเอาอะหยัง อธิษฐานเต๊อะ ไอ้คุ้ยนี่ก็ลาไป ลาพระเจ้าต๋า ลาพระฤๅษีปิ๊กไปบ้าน แม่มันหันด่าแล้วเหรอ ไอ้คุ้ย คิงจะมาเยียะหยัง แถมคิงยังบ่ไปต๋ายเหีย แม่ แม่สุดตี้ฮัก จะไปฟั่งด่าเตื้อ คุ้ยมีของดี เพียงแต่แม่ขอมาสามอย่าง คุ้ยจะหื้อ เออ น้ำหน้าอย่างคิงนี่ น้ำหน้าอย่างคิงนี่จะเอาอะหยังมาหื้อกู กูใก้กูจังคิง แม่จะไปนับได้นับดูว่าฮ้ายดูว่าดี หื้อแม่ขอมาก่อนอ้อ แม่จะขอหยัง คุ้ยจะ มันมีโอกาสสามเตื้อเต้าอั้นนะ แม่ขอได้สามเตื้อเต้าอั้นนะ แม่มันก็ กูบ่ค่าได้หยัง กูค่าได้ห่ามาจกตับคิง กำนั้นสุมาญาติโยมเน่อ ห่าลุกตี้ไหนฮู้มา มาปากั๋นมาจกเอาตับไอ้คุ้ย ห่าปัดปั่นกั๋นลงมา มาจกตับไอ้คุ้ย อี่แม่ ห่าจกตับเฮาไปแล้ว แม่มันก็ห่าหนี ห่าหนี ห่านั้นก็หนีไปหมด อี่แม่ ห่าลืมเอาตับมาคืนหื้อเฮา เอ้า ห่าเหย เอาตับมาคืนหื้อมันเหีย ผลสุดท้ายบ่ได้หยังสักอย่าง ศรัทธาญาติโยมเอ๋ย เปิ้นบอกอธิษฐานหื้อของดีๆ สามอย่าง มีอะ หมดลึง บ่ได้สักกำ อันนี้ก็เป๋นนิทานสั้นๆ ตี้นำเอามาสู่ศรัทธาญาติโยมสาธุชนในวันนี้ ผิดพลาดด้วยประการฉันใด สมิสันตุ อาตมาภาพเกล้ากระผม ขอสุมาอภัย ศรัทธาญาติโยม บางเตื้อกำปากกำจ๋ามันเป๋นภาระผาจะ กำอู้มันจ๋าละวะจ๋ากวะ มันบ่เป๋นตี้ฟัง ขอสุมาญาติโยมตวยเนาะ ขอสุมา สุมาตวยเนาะ ขออภัยตวย วันนี้ก็ได้อู้ อาตมาภาพก็บริหารเวลามาปอสมควรแก่ก๋านเวลาละ ก็เวลาอันนี้หมดแต๊ๆ แล้วเน่อ อาตมาจะได้ดำเนินลารายก๋านก่อน อังคารหน้าก้อยปะกั๋นแถมใหม่ อังคารหน้าก้อยปะกั๋นแถมใหม่ โจคดีมีชัย จะไปขอศรัทธาญาติโยมตังหลายเน่อ อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุ๊ผู้จุ๊คน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง